အလုံးမဲမင်္ဂလာပါရှင်။ Opera Ghost Story အနေနဲ့ပြန်လည်ကြိုဆိုလိုက်ပါရစေ။ဒီနေ့မှာတော့ပရိသတ်တွေအတွက်စာရေးဆရာတွေ့စကရဲ့မနောဝိညာဉ်မော်ဆက်ရှင်ဆိုတဲ့ဂမ်ဘီယာဇာတ်လမ်းလေးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရစေ။အချိန်နေဗာထုတလဲကိုတောင်ထိုင်မပြောပါနဲ့တော့ဆရာမင်းထင်ကျော်ရဲ့မနေ့ကရောက်လာတဲ့ကလားဖိုးကြီးကိုခေါ်ထားမိတာကျွန်တော်တို့စခန်းတော့ဂျိုးဝင်တာပဲ။ဘလို့ကြောင့်များလဲဗျ။ညာတော့အဆောင်ဆက်သားတွေပြောတယ်ဗျ။အဖိုးကြီးကိုချုပ်ထားတဲ့စခန်းပတ်လည်မှာမဲမဲတွေရောဖြူဖြူတတန်တွေရောမကြာခဏရောက်လာပြီးတော့လာဝိုင်းနေကြတယ်လို့ပြောတယ်။ဘာတွေလဲဗျ။ကျွန်တော်လည်းမသိဘူး။သူတို့ပြောပုံအရတော့ဖြူဖြူတတန်မဲမဲတတန်တွေတွေ့ရလို့လက်နဲ့ဓမီနဲ့ထိုးကြည့်ပြန်တော့လေဘာမှမတွေ့ရပြန်ဘူးတဲ့။ဒီလိုဖြစ်အဖိုးကြီးနောက်ကို तू ပြောတဲ့အတိုင်းဝိညာဉ်တွေလိုက်လာတာဖြစ်မှာပေါ့။ဝိညာဉ်ဆိုတာဘာလဲဗျ။ဝိညာဉ်ဆိုတာတစီတရေပါဝင်ပြလောကသားတွေကိုပြောတာပါရုပ်ခန္ဓာမရှိပဲဖန်ဆင်းနိုင်တဲ့ကမ္မစိတ်ရှိတဲ့ဝိညာဉ်တွေရောပြလောကသားတွေလို့အလုံးအခြုံပြောလိုက်တာပါပဲဒီလိုဖြစ်ညာကလာတာတွေဟာတစီတရေတွေဖြစ်မှာပေါ့ဟုတ်မယ်တင်တယ်သူပြောတဲ့အထင်မှာသူ့နောက်ကိုတရေတပတ်တွေလိုက်နေတယ်ဆိုတဲ့စကားပါသေးရဲ့လေခင်ဗျားလဲကြားတယ်မဟုတ်လားကြားလိုက်မိတယ်ကျွန်တော်ကဒီကိစ္စမျိုးတွေတိတ်ပြီးမသိတော့သူပြောတာကိုနားမလည်လိုက်ပါဘူး။ဒါထက်သူ့နောက်ကိုတဆေတရေတွေကဘာကြောင့်လိုက်နေရတာလဲဗျ။ငါလည်းအတက်မပြောနိုင်အောင်။အမှန်ပြောရရင်တော့ပရလောကသားတွေကလူတွေနဲ့ဝေးဝေးနေလေရှိတာပါ။မလဲမရှောင်တာမှတွေ့ကြမြင်ကြတာပါ။နောက်ထပ်ထူးဆန်းတာတစ်ခုလည်းရှိသေးတယ်ဗျ။ဘာများပါလဲ။ညာတော်ကအဖိုးကြီးနေတဲ့အခန်းထဲကအနီရောင်အလင်းနှန်းနေထွက်နေတာမြင်ကြတယ်။မီးရောင်လားဗျမီးရောင်ကတော့ဒီလောက်နီနီရဲရဲအလင်းရောင်တွေမမြင်ရပါဘူးဒီဖိုးကြီးကနည်းနည်းတော့ထူးဆန်းနေတာအမှန်ပဲဘာဖြစ်တာလဲဒီဖိုးကြီးအပြစ်မထွက်လို့ပြောတာမရပဲနဲ့ဇွတ်ထွက်သွားလို့တနက်နေ့ပြစ်တာဖိုးကြီးထိသွားသေးလားသူ့တနက်နေ့ချင်းပြင်ကြီးစံမထွက်ဘူးဖိုးကြီးတနေရာမှာလွှဲပြတော့မှကြီးစံထွက်သွားတာကြီးစံတွေရောကောင်းရင်လားအစ်စ်တွေပါဖိုးကြီးတခြားတဏျာပြေဝေါကနေထွက်သွားပြီသူ့ကိုချင်းပြင်းမှမထွက်တာပါကျွန်တော်တောင်းတိုက်ကဇဝိဇဝံဖြစ်သွားရင်ရှိပါတယ်သူ့ကိုသွားပြီးတော့ခေါ်လာခဲ့ပါဒီမျက်နှာဖြူစစ်သားတွေကိုနည်းနည်းလောက်အစွမ်းပြနေတာပါဘလို့ပညာပြတာလဲတနဲ့မပြောနဲ့အမြောင်းနဲ့ပြင်းအောင်မီးမကူတဲ့တိတ်တိတ်ရှိတဲ့ပစ္စည်းပလာတယ်လေကျွန်တော်ပြပါလားခဏလောက်ကြည့်ပြရစေပြရတော့ဟုတ်ပါပြီ။ဟိုစစ်သားတွေနေလူမယူဘူးလို့အာမခံနိုင်သလား။သူတို့မယူစေရပါဘူးကျွန်တော်အာမခံပါရယ်။အရှိသေးကောင်းလာကြည်လား။ဗဒံများထင်တယ်။မှန်ပါရယ်။ဝိညာဉ်မျက်လုံးလို့ခေါ်တဲ့ဗဒံများပါပဲ။တနက်မီးမကူတာဒီဗဒံများလား။ဟုတ်ပါရယ်မယုံရင်စမ်းကြည့်ပေါ့။ဖြစ်နိုင်ပါမလား။ဒီလိုပြောလိုက်လို့ဗဒံများထည့်ထားတဲ့အိတ်ကိုကြောက်တုံးတုံးပေါ်တင်ထားလိုက်ပါရယ်။ခါကြမှာချောင်းလုံးပြူတနက်ကိုထုတ်ကချိန်ပြစ်လိုက်တယ်။နဘေးနားမှာကြည်နေတဲ့စစ်သားတွေကတန်ရတော့နဲ့ဗစက်အဟောင်းသားဖြစ်နေကြပါတယ်။ဒိုင်းတိုင်းလို့အသက်မထွက်ပဲနဲ့တချောင်းချောင်းနဲ့သာမြင်နေတော့တယ်။စိတ်မကြည်နဲ့လို့ပြစ်ပီးသားကြီးစက်နှစ်တောက်ကိုရိုင်ဖယ်လေးပြန်ထည့်ပြီးတခြားနေရာကိုပြစ်တော့ဒိုင်းကနေမြည်တန်ကြီးပေါ်လာတယ်။မမြုံလင်းပဲအနီးကပ်ပေါ်လာတဲ့တနက်တန်ကြောင့်နဘေးနားမှာရှင်နေသူတွေအားလုံးကလန့်သွားကြတယ်။ဒါရင်မကသေးဘူးတခြားစစ်သားတယောက်ထဲမှာစစ်သည်တစ်လက်ကိုယူကာခြေကအသက်ကိုထည့်ပြီးထက်ပြစ်တယ်ရှင်ဒီအတိုင်းပဲဗရန်များထည့်ထားတဲ့အထုပ်ကိုချိန်ပြစ်တိုင်းကြီးစံမထွက်ပဲနဲ့တခြားနေရာကိုပြစ်တိုင်းတဝုံးဝုံးနဲ့အတန်များထွက်ပေါ်လာတယ်နောက်ဆုံးမှာတော့ဝိညာဉ်မျက်လုံးလိုအမည်ပေးထားတဲ့ဗရန်များကတနက်ခြေစံမီးမကူဘူးဆိုတဲ့အချက်ကိုအလုံးကလက်ခံလိုက်ကြတယ်ဒေါက်တာမင်းတေချောင်းကအထုပ်တွင်းမှာဗရံများကိုနှံ့ယူလိုက်တယ်။ဟေးဟေးမလုံနဲ့မလုံနဲ့။ဗရံများလက်ထဲရောက်လာနေပင်တစုံတစ်ခုထူးခြားနေတယ်လို့စိတ်ထဲမှာခံစားလိုက်ရတယ်။ဗရံများကိုနေအောင်ချီမှာထောင်ကြည့်လိုက်တဲ့အခါလှုံရှားနေတဲ့ကျိုးကလေးများကိုမြင်နေရတယ်။ဟေးဒေါက်တာမင်းတီကျော်ဗရံများကိုကြည့်နေထိတ်တလန့်ဖြစ်သွားတယ်။တခြားမဟုတ်ပါဘူး။ဗရံများအတွင်းမှာမျက်လုံးတံကြီးပေါ်လာတာကြောင့်ဖြစ်ပါတယ်။အဲ့ဒီမျက်လုံးမှာလူရဲ့မျက်လုံးတံတန်းအတိုင်းအနက်ရောင်အလုံးပေါ်လာပြီးတော့
Tao ta mến trên chỗ sai chi này lộ. Anh lên đất chàm nhớ nà lùi lại dạ rồi. Hì, anh thấy ổ bia thế lại, anh nhớ bia thế lại. Thì lùi ổ bia lộ, tao ta mến trên chỗ cả. Bởi đàn nhau ế trường thế lại bảo rồi. Bà tui lại tự lệ, bà nhớ lại tự lệ. Nhớ lông trông tui lại tệ. Đồ khá tui rồi mà về. Lùi lùi tì ra ổng rồi mà về. Thế lên cháu yêu này, anh mùi giá này bảo số cả. Anh nám mà thật tỏa bảo rồi. Bà lùi lên xe hạ mến trên chỗ. Chỉ nói rồi, nhớ xin này trẻ em như lái lùi ta lấy khả nhà rồi. Xây thế hạ rồi tìm mà dùng chứ không bà. Chám như ở đây thu xe nào chả, mà dùng lùi mẹ ảo. Khám nhá chi rồi bà mến lái nhà ta lệ. Nhớ lông chi cho lông mến lái nhà rồi. Bà đàn nhá rồi mà mến lông hả, bà lùi lùi cháu này hả lệ. Đã rồi thu xe mùi trực hợp chả mà bè. À bố chi à bà đàn nhá hộ, quên nhìn nhớ lông lùi bèo rồi. Bà bè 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 trì bà đàn nhá hả, quên nhìn lông cả này bất tận này hả rồi ấm mẹ mẹ bè. Chứ nó là trảm yếu này tây nám lấy bảo. Thả thẻ, trảm mẹ nhật nà rìa, tên này bí đẹp tây thị ở xoay này xí này tà lạ vya. Tà mẹ trảm mẹ nhật nà rìa rò, đi lưu ở xoay tây thị mưu rìa mà xí bảo. Vì nhìn lô ca này sân nguyên này đệ, trảm mẹ nhật nà rìa rò, đi lưu ở xoay tây thị mưu rìa xí tà bảo. Chứ chú lê lưu anh đề bí đẹp trảm mẹ nhật nà mưu rìa lê, xí lạ vậy lì. Nhà bà yong đê khả mà rò, đào ta mẹ tên dồ lưu lưu huyên là bà rè. Ê, thú cha xoàn xao là rè ế tê rùi à, xao cha rè mô hò bào. Là bà cho mô rè, mà cô gần lâm át đeo bình phía bà rè. Bè án là lè bà kê xa xì lù lè. Hì mô vèn đà gà lạ rà bà bè. Kê xa rò xì ánê tùy áo lạ kê rà bà. Chà nà nàmè đào tà mến thên cho bà. Chà mà nàmè tông đà rì lù khò bà rè. Tông đà rì à chà nà bà lù lù bì rò, bà kê xa nè tùy chì Sia gà chà mà rù mân tì bì mẹ, chà mà rù à rù sàyà hò gàng gàng tì bà rè. Khô, bà lù tì nì zà lì, chà nà rù à khô mà miên bù chà rà mà hò là. Thà bà rò lì, tì chà nù nàng mà bè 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 bà mẹ. À khô lù lò sè chà mà là rà, sàyà hò à khô nì tàng chì lù bà sàyà. Bà lù à khô nì mẹ bà lì, tà nài nè à khô nì mù sù hè nò bì bà mẹ. Chì sù chà mà rè sàyà, tà thè sè rù sì hò, sà rù jì tè yào yào là Ây dự cả cháu, cháu đang mến thịnh cho anh ấy nghe xin xa chi lại bà rè. Sẽ khu xe bàn trù mà rò, tu sĩ giao là đất cháu ế đềm xì bảo. Tu mê xùy chân rê tăng thai xì hào, cả là phù chi tìa hào cháu đào rò trùy mì lại tè. À khu xe bàn trù mà, chân nó xì rò bà tù mà mần là bảo. Chân nó mê xùy xa khá mà rò, cả là phù chi tìa hào rò cháu nì tè. Tu bió ra bà bè xì à, tu nà mẹ chất rà lù khó rè. Tu sĩ mà tu sĩ này bà trăm nhá trả lông bà là mà hô là. Hô bà rè. Ê rì bà trăm nhá ổ xây ám nhìn lại trẻ mà hô là. Nhìn lại bà rè. Bà lù tu cháu mù lì tu yà tà lì xây à. Tà nà nè bà trả mì mù kù. Chân ô chú chí lại trò. Ê rì bà trăm nhá rì mà. Nhìn lông trả lông tu lại trả rè. Âm mẹ mà bà xây à. Ê rì bà trăm nhá tà mẹ bà trăm nhá mà hô bà ổ. Chà mà rù cô gửi rè nà phía yô tu yà nhìn Nè phía mẹ lông gà tu sĩ ồ, bà lù ánh bà lù cháu là lì. Erika, tông đồ rùi à lì, bà bà lại bà rò rì. Nó tên nì bà nà bà anh chạy mà rò, chân rì tăng trái cổ ràng cháu là bà rì. Sì à mến thịnh cho yì, chân rô sì à thật bì đoà rì, kà lạ bò chì rò bà nà bì rì bà. Bà lù bà nà lì, chân rô sì à sít à rì, tò rì mà kì lì yì nì, chà yì bà tà khu bò mà trùi gì rà bà. Đã biết khu tiêu khó là kê bì là. Khó là lù mì yà rô bìa. À phô chì à tì nì bì rè. Ê? Ê là chân nô kù ràng tòa chì mà nô khám nhau là khó ra. Sẽ tà rì tùy rò tù ở tà mì xì rò là. Tù ở lâu sẽ tà rì ở xên tùy rà mò phù. Tàu mò xê mì xì u xà rì ở phùy tù phùy à ở xên tùy rà rè. Tù rù à kì lì là rì sẽ tà rì u. Đã biểu rò mà tì chà rà. Đã biết ế rì ở phùy rì Ấy nìa mà sẽ tá đá chú lê chân nì ghê đê. Thu nìa mà rô, tố thu thật đê nìa phía bì, chân nè tăng thái thu tăng nguyên chá yá, nì chán sạc khăn nè lê mò vui là bảo. Tháo ta mến thịnh cho, sẽ yếp bộ tất tỏa rê khá nìa phê bì chá rê. Phú chì ẩn lão à, khá sáng sáng nì thá xê bì, nhân nà chân điện bộ, mong chá nì lù, chân nè tăng thái kà bìa trê bì lại thê. Bà lù phía trả lê. Anh lên đất cha sử dụng lại tận để bỏ thoát lại đấy. À phố chị em nhà nào cả, mà tí cái ngang trong mà bụi cỏ này ra được khu tuy là nhà đó, số bia xem bia chỉ thế này bà đấy.
ยาลงนั่งลงกันอภิญญ์ก็พิจารณาไปด้วยเจ้ามีอาเป็นเป้าทันเลยนักข่าวอัดเรื่องชายวันนี้ไปรอแต่สักก้าห้าก้าช้าก้าอภิญญ์ก็ทันเลยสามเดือนเอาให้ทันเลยชุดเจเดตัวเรียพี่พี่นี่ตุลปองนี่เลยฉันเลยต้องใช้กาโกบมาเอาไว้สาวสวยไปกาแต่ยังแต่จะชิมเชียวเสียเสียนี่เลยที่รู้เสียเสียนี่มาอภูดีสีมาป้าตัวเลยวันนี้มีลงลงมีปีทันเลย พระเจ้าอยู่เลยไม่ได้มาตาชาปุยเนี่ยใช่ไหมเจนี่ปาทูเลยเปล่าแต่ยังแต่เจ้าบ้ามันไม่ตุยเอาตัวมาตาโชก้าจะคุกคุกช่างตีรับเพียงไหมพระเจ้าอยู่ด้วยแต่ละไม่ตุยมิวที่รู้ส่วนยิ่งจะส่งที่ยังก้าตัวจะนิ่งนิ่งเนี่ยแต่เป๋พระเจ้าอยู่ด้วยรับเพียงไหมจังเดอร์ตมารุนนี่แหละเสียมีจีว่าละไม่รู้ตัวเนี่ยเป็นลูกสาวตุยอะไรฉันรู้ตามมาตลอดรอ ตัวเสียบออกมาเชียงช่องนี่นะวะฉันรู้เลยตัวเตียงเจนี่เดสารุจีเฉินบีปาลาเรอสานเต้าตัวปีว่าตีเลยแต่พี่แม่ตัวป้ามันมาสาวแล้วตัวเป็นลูกพี่ตัวอะไรตัวชี้อะไรแต่พี่นี่ก็เนี่ยบอกเลยมาบอกฉันรู้ชาวเทียเอ็นี่ยามาไปคุยเอ็นี่ยามาไปตัวอะไรยามไปยาวต่อฉันรู้เอ็นี่ยามาไปคุยเอ็นี่ยามาไปตัวอะไรเอ็นี่ในฉันรู้เลยท่าจีไรต่อ ยังลงอาบิวชาทว่าไปสังเงินสังเงินพี่นี่เราตุยลายยาเลยท่านเอ็ดตัวเองมาตุยพิสูจน์เลยไม่ยากเบาแม้เนี่ยลิงอันนี้เราวัววัวอบีเอ็ดตัวตัวเราเราไปไม่รู้ตัววังวิวสุดเลยใช่ไหมพาพี่สิริตุยยาดีเลยฉันรู้ว่าจีเลยใช่ไหมเราตัวสิมาพามันตุยยาเบาที่รู้เปล่าเราไปฉันเลยต้องใช้กาเส้นมือเจนเรา ทุลุต้องยากกว่านั่นนั่นจะเสียชาขยะสตาร์เรียเลยชาคุยชาวารีกูเรียนกูเปลี่ยนมาเป็นเจนชาเรียเดียแล้วก็หนูชูลาเรียเปลี่ยนสีเหลืองแล้วน้องชาบีเม่ประเดี๋ยวมาสู่ท่านเองเจ้าเคยจะลงกูมาเป็นตัวยาวน้องสาวน้องเปลี่ยนรูปไปหลายปาร์เองสตาร์เรียเลยอดีตนี้เราต้องไว้กูต้องนิ่งเก่งเลยนี่จ้าบีนิ่งวิ่งได้ยาวเฉยยาวโตสักแค่หัวเปลี่ยนตัวชาเองอดีตใช่ไหมเว้ย อาเมาจะเทมาเอาวินเนตุยชงท้าใจรู้ต้องยอมทว่าไรสตาร์รี่เปลี่ยนตัวตีใจละตีใจว่าไรงาโตสกันนี่ตีใจจะชาเล่นยังไงจ้าเวตัวจามันนักการุตุรุเนตเตตุนี่ลูกอาเซซีขันยาวเมย์เซมุปุวานเนตีที่ข้ารู้ตะเคียนเปลี่ยนตัวรับบ้ามันนักการหูรู้สุดอสกามะมองอาโตเทมเปลี่ยนลายยาระตุมยานาจียาระงาลู่เตปิโรยงจีบมียาว ไม่ยอมเล่นแล้วสู้ละกันมันมีราเพจจะไหนมาเลยมันก็เท่าทามิ้นเดียวจะซึ่งมีไรเจ้าต้องจะตั้งมาต้องยอมตัวเป็นพี่ไปอาทิตย์เดียวมันก็ดีลูกว่าแต่ก็นู่นต้องยอมที่มันว่าน่าต้องเชื่อมาวิลาเรียร์ยามาพิจารณ์ไปต้องหมดเด้เสียงเสียงอุชาพูดอารมณ์เราจะว่าเลยที่นี่เราต้องหมดตลาดใจจะยังห้องตะคุณนายชาวโตกล้าพูดที่เรียกกับเสียบออกมาทันบี จะส่งตะคุ่จีนี่เราเล่นยังไงล่ะลูกจะเป็นกุยมาช่างที่จ่ายอภูจีจีนี่เอชากะนี่ยังที่เจ้าเอชาจะเล่นเล่นเต้าป่านี่ไปตัวเว้นตัวเราเนาะอภูจีอ่ะตัวจีนี่เอชาวข้าจะเรียกว่าทารายไปลูกต้องโยกกาจะส่งทศมีอะไรจ่ายไปไหมป้ามันไม่ไปให้มาเปลี่ยนเสียบอดจะน่าอะไรจ่ายเนี่ยจะยอดเทคามาต้องโยตาอภูจีสีมาเปลี่ยนสีอัดเจ้าจะมาตั้งอยู่จ่าย อภูจีอ่ะทุ่มไปเบ้ข้าก็ตีดีเงินเสมาเลยน้องสาวอาจารย์พะก้าลูกอยู่ไม่เจนเอกาอภูจีอ่ะข้าจะเรียนมาอาชาโก้ทุกการมิวชาไล่ไปเอริกาเดียวก็เสียไม่เสียเจ้าเลี้ยงงูเนี่ยค่ะเต็มเต็มทุกใครมาเลยที่รู้พี่ลูกยังไงเบ้แต่ชูจะขาดตีส่งตัวเช่นพี่ไปเอริกามาเบ้ปลุกลูกยังไม่มาเตียงชี้จ้าลูกให้มาเปลี่ยนชากันเสียดายอยู่ตัวอย่างอาจารย์จ้าเลยเช่นพี่ไป อากูเสียดายเปลี่ยนตัวเรามาเสียใจเลยจ้ะเปลี่ยนอะไรอากูจีอันล้างหัวเปลี่ยนพ่อกันชาวคุยชาวบุพเพปารีต้องยอมตาอันล้างมิวทายันในยาวตัวพี่รอดูพ่อใจยาวไว้เฉยช่างลาบิโมอามาดูเรียบวุ้นเช่นตะไวมาพองนวลทายลีดูแต่ลุลูสกับพี่แต่ลุลูไม่ได้กลัวแต่เนียเลยอามาเฮียมีอะไรมาเสียมาเปลี่ยนใจเนียเลยต้องยอมสละวันเลย ล้อว่าสอดแต่เนี่ยเช้าไอ้ที่ยาริโอเคยูมาพิวจาร์เอาไป
อพูจีเล่าเมียวทารีมีบุญไล่เล่นชาวกุยชาเอแล้วเสียเมียวเนี่ยทารีเนี่ยโมข้าก็เกเกอไม่ใช่เอาแต่การเตะขัดด้วยเล่นเล่นสักสักขอบีปงทารุอันเรื่องกูเป็นชาด้วยไหนเนี่ยมีบุญเนี่ยยาวตาเนี่ยอพอมาอุทารีแต่การเตะขัดด้วยเพลย์ปีนี่ดารุจูโพทุไลเต้นี่เลยไม่ใช่งามเมียวทารุนี่ดารุอย่าป้อนนี่เสียโมอันเรื่องกูเป็นตุลุชาวาเร่แต่จารุอพูจีเล่ากับปอลาวาเร่ มองว่าเรื่องอะไรอย่างเนี้ยอพูจีจะจ้องแม่พวยกางเนี่ยไม่น่าเชื่อเชื่อบอลอะไรเลวินเนี่ยแข็งท่าหาเจ้าเดี๋ยวเราไปดูตัวนี้กันช้าอพยพตัวนี้เลยโชคดีที่ไหนยืนดีมาตัวมอจินิตลูกเวตัวต้องอยากกล่าวว่าเสียเจ้าแต่ต้องว่าตั้งหลายปีเมื่อสักครู่จ้องแม่พวยยาไม่น่าจะยืนดีหรอกเจ้ายังเสียใจเวลาเลยที่พูจีจีอาระงารู้จีนะผมไม่เอา เตียรามอจีนี่ตัวเวกว่าไม่อะไรกว่าเตียรู้ว่ามอจีแบบน่ะเลวินยังไรรู้ยังลองพิจารณาอ่ะคู่ปลุกโลจามาเลยปลุกชุมเลยกว่าเชียงคุยบีเอเทมาใช้ยามาบ่มาเราไม่รู้เป็นมุจเจ้าเดไม่จ้างพี่เพนิงาคุยไหมเตียกับอันเล่าหนิวตัวกาอ่ะพอมามีดาวเชฟเฮไลเดอันนี้เราต้องยอมตาอันเล่าจุ้ยเนี่ยมาสวยทุกข์อ่ะพอเดไลเด อพูจีอัลลามาตีสองหน้ามันจางตีลูกพี่เบี้ยวหนีเสบีตัวต้องเอาเทียอตัวแทนตัดที่เชียนตัวเร่มาเรื่อยสุดเลยตัวด้านในอัลลามยังเชื่อคุยไล่ไปตีลูกคุยไล่เจ้าขาอพูจีอัลลามาอัตเตอร์เชนิตีตัวประมาณแต่จะสัตว์ต้องดาวินเอาตัวเองเชื่อเชื่อเป็นตัวลาวาเร่เป็นตัวลาเร่ตัวรู้ยาด้านในคุยนี่เร่มาเรื่อยกูบอกเป็นส่งไปก่อนเน่ อาล่างโอเชียนเคยไปเอ็กคามาโร่มาเรก้าพูดที่มิวชาไลเต้ประเดี๋ยวเนี่ยวไล่ชาวาเร่ไอ้เชม่าพูดที่อาล่างว่าแต่จะเสร็จตรงยี่นี้ไปแต่วันนี้ตลอดที่ฮีฮีเนี่ยยิ่งอยู่ในวาเร่ไอ้เชนิจาวแต่ที่กางนารีมาเร่เป้อันนี้เงี้ยเจ้าอยู่ในวาเร่ทวีเมลเล่ลงมีมาเราไม่ทัวร์วิ่งโม่เวงกางจะมากระลิซารุอพยพสวยเท่ากันตัวลูกจะเนี่ยประเดี๋ยวเนี่ยชีเรจิชาวพูดในวาเร่ อุเนอสายเองคุยไปเราชาวพิพิเม่ประเดี๋ยวเอาสายหน้าไปมาตัวยาวมาเอาเบาไม่น่ากังอารมณ์เสียมาเนี่ยตัวมิวชาเลยจ้าอารมณ์ยังไงตาเนี่ยอะคุชาลุ่มตัวเราก็ตีจะจ้าชาจะมากว่าตีจ้าอารมณ์ต้องยังการเลยไปประตูมาตีหามาปุ๊บทับยังไม่รู้ล่าชาจีจังวะอะพูดจีอะตัวยังเปียสิวมาเปียจะรู้ว่าท่าละมาเอาด่า ตีเบี้ยลัวเราว่าท้าแบบน่ะไม่เพียงแสงอาชาไหมท้องซาสุเรลัวจะเล่นเวชาเองท้องสมาร์โรเลี้ยงเจ้าในมันเต้นเนี่ยประเดี๋ยวเนี่ยตัวใหญ่อะพูจีอาประเดี๋ยวเนี่ยเลี้ยงเจ้าในมันเต้นเนี่ยลูกแต่ชูเลี้ยงเจ้าไปขาตีสองอย่างเจนเพียบไปไอ้หน้าเลี้ยงเจ้าคุยไปประเดี๋ยวเนี่ยท้องอยู่หลายไปฮะงารุต้องยาวทบป้าไปกว่าถ้าตามมันจังพอบุประเดี๋ยวเนี่ยที่กว่าพลุโลจามเลย อากูรู้เสียหรอที่เล่าที่อยู่ยี่เจ้าเนี่ยเปลี่ยนเทวีเปลี่ยนผู้ทำเองถ้ามาเสตาริยาที่นี่อากูนอนเข้าเช้าหลายไม่ยิ่งมีมากกว่าที่รู้เปล่าอ่ะตัวเองยังเย็บเช่นนี้เลยกล้าพูดที่เล่าเนี่ยเจ้าเนี่ยเปลี่ยนเทลายใจอะไรใช่มาวิพูดที่เล่ากันจะเสียตรงยี่เลี้ยสิบไปแต่เสียมาเลยตั้งหิ้งเนี่ยยิ่งอยู่แต่จะชูทวนนี่เลยยี่เจ้าเนี่ยชาเลยเจ้าก้าเขาคนนี้เปลี่ยนทายลาย เฮ้ฮะเป็นรูปพี่ตาเลยอาป้ามีเด็ดเนี่ยที่ได้จิ้มในนี้เราเห็นยี่เจ้าเนี่ยเปลี่ยนเลยไปอาป้ามีตาเรียนเนี่ยมีเนี่ยโอ้จ้าที่รูปพี่ก้าต้องยอมตั้งเงาคนนี้ท่าไทยลาเร่อันเล่าเจ้าเนี่ยเจ้าเปลี่ยนเลยก้าอาป้ามามีตาเนี่ยเนี่ยพี่ก้าพูดอะไรไปทุกอย่างอาเจ้าจงท่านเนี่ยเจ้าต้องยอมตั้งพี่ตัวพี่ยี่ตาเนี่ยเนี่ยพูดตัวพูดเนี่ยเจ้าต้องจางลูกจอมาพี่ตัวไป ไรทีนี้ก็อันยันตัวจ้าสุตัวจ้าแล้วจะขาเปลี่ยนท่าไหนในมาโม่ถงที่รูปพี่ก็ไม่รอไอ้เนี่ยมาคัดตัวเท่าแค่ใจมันเลยมาแกงชาวมาเส้นมาเผาโลน้ากูเล่นจิไรเจ้าค่ะแล้วก็หนูพูดท่าแกมีดารีมาอ่ะปู่จ้าจะลาเราเมียนด้วยลายลูกทุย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 มาเส้นซาโรเบ่ชีกงตัวกะพี่จ้าลีบาร์โรเอมาเรทท้องซาราเจตุนีเรียกว่ากะ
บ่วินอะไรโต้เสร็จเนี่ยมาพิจารณ์เองจีอาตีมันยาลาเบ้ลิซี่จงอาเซ่แค่ได้ชิวาร์เองอันนี้พิจารณ์ตลาดลุ่มยุ่งยากพิจารณ์เบ้ยิ่งมาอาศัยชีวิตช้าลุ่มยุ่งยากเลยชีช้าวาร์เองตีว่าเราหงุดหงิดอุตส่าห์พิจารณ์ตัวมันชิวเองแล้วเราละสามยามเป็นพิจารณ์เองมาเรื่อยตัวอย่างช่วงกูเปลี่ยนหน้าวินาวอาชิงอารมณ์อีจะเจ้าชีเร่ช่วงกันเลี้ยงยาเซ่ยาไรลุ่ม จะอยู่ที่เล่นพยายามเนี่ยจงด้วยลาจาวาเรย์ยาเจียร์ไรลุลูจะอยู่ที่เล่นพยายามเนี่ยจงด้วยลาจาวาเรย์ยาเจียร์มองจิตตาลานี่ตัวเสบมาคุยอุดันคุยอย่างตันนี่สู้ๆว่าปวดทรมานในชีวาเรย์อาจารย์จ้างยากูเล่นจีไรเลยไม่เมตตาเดินวิลูชาตัวลานี่เราเล่นมีชาเรย์คุยอุดันวิจาวิสุยชวนเอ็มก็เลี้ยงอุดันวิฮะตันนี่ยามอุดันนี่ยามะสิ่งนี้เราเนี่ยปวดทรมานแต่เดย์ยาสุย ชวนเอาไปมาอาจารย์อ้อจีเน่อาจารย์จานี่ยาเองงาพี่สีเปลี่ยนไปงาพี่สีเปลี่ยนไปไอ้ลูกเจ้าเล่นพยาอาจารย์จิ๋วจ้าลูอาทิตย์เดียวเล่นเล่นชีเน่จ้าเซ่จะช่วยอะไรเอเยสส่งไปอาจารย์จ้าอยากกูเล่นจีไรเด้ไอ้กาไปห้องเล่นพยาพระเจ้าเนี่ยอู้คุยเร็วแล้วจะพาเนี่ยไปกันท่าเนี่ยไม่แม้แต่จะพูดจีเรียกกูด้วยจ้าเลยไอ้ลูกยาเซ่ยาไรเจ้าเล่นพยาเนี่ยกูด้วยยาลู แต่ช่วงเล่นเนี่ยเราไม่เอื้อนหน้าจ้าวไทยในจ้าเลยไอ้เรื่องเดรมาช่วยมากเล่นเนี่ยแล้วมียูดีตีส่งตัวจ้าเลยเราไปเช่าลาโร่ดูจีที่ช่วยมาตีส่งตัวจ้าเปล่าเนี่ยจ้าวมาไปอัดแดนซิโอยาเซนยาไรจ้าอย่าไปไม่แม้แต่แดนซิโอเลยด้วยจ้าโร่ด้วยแรงกับตีส่งตัวเลยที่เอาไปเดียวมีอะไรไม่แม่พาลูกเอ็นดูพี่จ้าวเราไปดูมามันตีจ้าวเอากายก็เช่นเดียวกับจ้าเร่มาเรียนท้องจ้าเนี่ย ราชิตุต้องยอมการอปาจังเอ็นลูพี่นี่เราเชื่อมิโลปูบิโลเจ้าเล่นนี่จ้าเอ็ดูต้องยอมเทมาบ้าปูบิเจ้าจะเดรราชิตุตัวยาเชยยาวไหลนี่เสียไม่ใช่อย่างที่เล่นเจ้าอยู่ในวัยดิลูเจ้ากามายาเซนยาไรลูลูตัวเดนเอาไปมาอาจารย์โอจีเนล่าโอในวัยงาพี่สีเปลี่ยนไปงาพี่สีเปลี่ยนไปดิลูโอโยมก้าไม่แม้แต่แทนที่ เต้นเอาไปมาเข้าตัวเขาเปลี่ยนช่างในเราตัวยาลูราชเอกลีเดียวกาก็การงานพิ้วไปยุติยาตีส่งตัวเลยอะไรกันราชเอกเจริญในยังสิวตัวกันมีมีรูชูลาในประเทศยังจิ๋วมูลานี่เอาเปลี่ยนบุปผีบุปผิวไปไหมเจริญเนี่ยก็ลงวันแล้วมั้งแข็งน้าสาวน้อช่างมาพยายามอันเดียกันราชเชี่ยวยังไหลกลีเดียวตีส่งมีน้ำมาไม่มาไม่เหนื่อยหนอนู ก็เลี้ยวเข้ากันแล้วก็มีบ้านเอ็งเปลี่ยนในวันเองราชยาโรแล้วก็เตรียมมาใส่ในนวลเรื่อยมุ้ยทาราจาวจะทำให้ลูกไม่ยาโรจะเจ้าอยู่ในเวสันในยาเองแต่ยาโรไอ้น้องเป็นมาอาจารย์โอจิวจ้าโรที่ยังพังมาช่างจีไรเถิดค่ะน้องเด็กก็อุตส่าห์มาวันไปมาทว่าจ้าในอุเรียวแล้วจะพันในปุ้ยกันเช่นนี้เลยกำลังพูดอยู่ด้วยลายยาเองงาพี่สีเปลี่ยนไป ราชเชี่ยวเล่นสิบีแล้วจะพักกูเส้นแดงอ่ะต้องในราชาเตะบอลมามันนี่เยอะเว้ยไอ้เชี่ยบังมาเส้นพี่จ่าเลยทับไปไม่มันลุ้นจ่าวตัวไอ้เชี่ยบังมาเส้นพี่เลยค่ะไอ้เชี่ยบังว่ามากำลังพูดเชี่ยช่างนี่เลยไอ้เชี่ยมาเส้นนี่มากำลังเนาะน้าเป็นมาเส้นพี่เจ้าเมียนอเลยเจ้าเสียกำเนิดไม่แม้แต่แดนเสียไอ้น้าเป็นมาช่างนี่เปียมาเลยน้าสงโนบลูมามันนี่เว้ยหน่อยเว้ย อาจารย์ก็เห็นกันกูยี่ต้องเลยจ้าเลยแต่จ้าบอกอยู่กี่จ้าบอกราชิตยังงี้แต่บอกโอ้ขอบิโรกูยี่ต้องในบีเม่ที่ยังมาทำมาจ้าบอกยันเนี่ยไปเชียร์เทก้าราชิโอเดินเปล่าตัวเลยแล้วตอนนี้มันเนี่ยไปเชียร์มาราชิเองกูต้องจีรอแล้วตอนนี้ก็เชียร์มาเสียเปลี่ยนเสียงแต่เปล่าในเลยราชิเล่าด้วยลายชาโรเลยราชิตีส่งตัวเลยค่ะ เจ้าเนี่ยก็มีมีรู้อะไรชาวลาลีมันล้างรูด้วยตัวกันย้อนมาเจ้าอยู่ในใจพอรู้เรื่องอะไรมาเลยการู้ที่มาเสนอที่พูดที่เตยไล่ลำอันแม่เมย์ที่รอที่ว่ากันในทวีปใจปุ่มกาวละพอรู้พี่จำเลยนาที่รอชัวมังก็มีรู้สิเลยไอ้หัวตัวในใจมันกาวละเชื่อปะมั้งล่ะไอ้ย้อยอันน้ามาเลยสักแค่ชาเนี่ยสุดตาหรือเลชีเลย เราไปงารู้เสียเสียดูเลยชีวิตมันโหดละตัวจังงารู้มีเงินบีบไม่มีตัวมันขับผู้ละ
Mami lo le papi atle. Ngaru lo ke rari turu mnye nama moho ta. Bama lo lo miya bau. Eri nama ro. Lakangu wetare patan miyao bian yung chabi. Niyao ta shwa maa twapi chare. Lakangu malawa shwa ne. Nadira shwa ka atange wira chao. Dota miyao ku piacho ka tuanya ware. Ni chay maa. Dola ki maa katatuk tuan chabi. Nya chay yao do. Tepin ji miyao po chaka. Tiyao tale ikja ya ware. Nibe chima, jangme poyaru matuya vime. Nya chen yaute chima ro. Wampai hao long pui mi twaja ni uriu. Data pane pui tari te ye yao nabi. Naha bian bi, nga bia si bian bi. Danya long chao lan tabi. Mulinga ni chen yao ma bia kwe dwa da de. Niyao ta jao jao lalane twa bia jaya. Nadira juane ni la reka. Mari si tima, atui tamiu wila re. Dalao si tui kao mi tamu ji mare pran nya jiu. You do I be young chai? We jim yam yaswa, shashi ma dressa mi ware. Ding him yane to do wow, two tau ye. See a drama looka, do chanta bawa go yao che, shan name out to mi ware. Dajang patanyane patate wizu. A pop yate tonsa quema beats and all. Dilu say any will areka, tonsa boma a gaucha mare. Danyama tonsa apio nizin saupi, apio drane. จอดรถตรงชูบีเข้าทุ่งชาไรเดอะไรน้องมาตีจ้าวข้าเรียกมาปานอะไรตัวเหนียวเนี่ยเชื่อว่ากูน่าจะต้องจะใส่ชาไรเดปีเราประเดี๋ยวชูบีทั่วปีตาวาเรอู้ก้าวจอดตรงเนี่ยทุ่งขยันชมก้าเชื่อว่าด้านเนี่ยทุ่งขยันทงสาก้าอัตตาไม่ตีเวอัตตาเงื่อนเงื่อนจะหนีตีเรอัชยาเลยตัวเรามาไม่มองนิสัยสิตีเรทงสาแต่ยังแต่จะมีอาการเปลี่ยนทนาจ้าว เดี๋ยวมาไม่ทันเลยโนเว่แต่เอ็งเนี่ยตอนนี้อยู่ในอะไรอะไรใครมาเว่ตัวเชี่ยวตัวยุ่ยล้านนี่เลยไม่แม้แต่ทางกูเล่นยังไรอย่างไรแต่เช้ามารอมารีมีอะไรจะเปลี่ยนเล่นอะไรล้านลูกเทงาใส่ปูตัวเลยอันนั้นยาวตัวมาไม่ห้องมันตีลายอะไรบุรีลัดจะพันเนี่ยปูตัวเลยไม่แม้แต่ทางจีพี่ไปทุกท่านก็ทุ่งซานน้ำมาเชื่อไปแต่ทางงูจีนี่เลย ไอ้ใครจะหนีมาทงซาเดียวแต่ชูมาวิ่งเอาเที่ยนนี่เองอาจารย์จารอไม่แม้แต่ทางตู้อันนี้มาเปลี่ยนไปว่าเลือดถอยตัวเองทงซาเลยแต่ยังก็เปลี่ยนรูปตัดที่มีตัวเองน้องจะเจนตัดที่เปลี่ยนแล้วรอผู้กองในกูว่ามาถ้าแต่ยังเรียนาจีก็แค่นี้ไปไหมตุกุตุอาจารย์มาตีมันตัดที่อยู่มีเลยงาเปียงนี่ยาวเลยจุดดอกกันยังลงพื้นจีไรดอตัวยาวเนี่ยนี่ยังก็ เจ้ากูจะกูจะมาพิมพ์มันตีอาวารีตัวนี้มันนิ่มไม่มาเลยมีบ่ตะคุชินี่เลยมีบ่มาอับปูงูเลยอ่ะแค่สานี่วิธนาเรียวแต่ตีแต่ตามมุยาสิเลยไอ้หนาวพี่เลยไอ้เปียวตัวเลยที่จะเจนตีพี่ยังอะไรคะตัวนี้อยู่ลู่เดียวชาวลานี่วารีเต็นตีอย่างไรบ้างจะน้องพี่ยังนี่อะไรจะน้องนี่เรียกคุเรียนชาวนี่อะไรบ้างเต็นตัวไอ้แต่อันนี้ยังไม่ใช่หรอเปล่า ฉันเอาตะกุอากุโลเกตินไปเรื่อยๆเจสุจะมาโยกิเจฉันเอากูเจสุเตียมาแทนเต็นเจ้าลาพยอบยาเร่วุ่นเหยื่อไปเจสุเตียมาบ้าวุ่นเหยื่อฮู้ล่ะไปเอาวุ่นเหยื่อเลยเต็นเอาตะพยาไรเตะสารุจีเอาวุ่นเหยื่อไม่พอเฮ้เต็นเอาสารุเตียกูตะพยาเกเรมฮู้ล่ะฮู้ฮู้ป่ะเร่เต็นเอาสารุตะไรเตะด้วยสารุจีซาเต็นเอจ่าเร่ อามานุเอริสารุวาเลมาเล่าอัตเตอชาตะคุลโลเคเรตัวนับพิยาเจตาเตเนียลูเวตูเซียเตโนชูเกเรปัตยามยากาเตชามฮอบุนับพิยาโยทุเยยาลงตะเพเปที่สกาจาวยาสอดไทยแลนด์ตรงโลตัวเรเอริปัตยานเนสเลมเปจามาเผยกาวเนอพิยาเปียวเลเปียนตะทียาลาเรสารุจิยาเลตูพิยูเกเรกุตุกันตายอัตเตติเกยาบิโมเตโนเตียเตียวอัตเตโซเนติเกยาบิมฮอลา แม่มาเลยอากูเลยสารุจิเอวุ่นยังกะฉันเอาแต่ชาวนาไปเตียนตะกูเก็บไว้บุอากูนี่ลาตั้งเกเรพระจังเลยจะเกลือเตียนตีตัวเกยประจำยานในตั้งใส่ในลูเรียวกระสังเชื่อใจชาวเรามาหมดปุ๊บเตียนตะเป็นเชื่อมาตั้งใส่ในตูเรียวกระสังเชื่อมาหมดหัวละฉันเอาการอลูเดียงอัตตะกูเกลัยตามาไปเจเน่ตันยาจุยป่าไม่เกยสาวรอฉันเอามาตีบ่าว
แต่สายเนี่ยไปไม่เพียบอะไรไหมที่ลูกพี่สุก้าท้องสังกูเนี่ยกังบอกมาแต่ยังรู้สึกกูตาบีบาร์เองท้องสังสิทธิ์มาโรสังเจริญอะไรวุ่นเย็นโลกาตามยาเจ้าตุยโตนิมิบารอเร่วุ่นเย็นเมียนลงลูกมีปีตาเร่ประเดี๋ยวยังจะอยู่สองตัวเร่มาริกาแล้วเดี๋ยวเราลงอันเดียวมิวมิวเนี่ยตุยอาบาร์เร่เราส่งตัวเร่มาพ่อวงผิวตะกอนเนี่ยเป็นตัวโร แต่เมื่อเดียวที่นั่งอยู่บีเม่ลูดูโกลงว่าวงกอดเด็กแต่ยังเดินเช่นยานีเปลี่ยนแทนสายชาตัวเร่เราส่งเสริมปีนั่นนั่นดูแต่เป็นเชื่อมาวิญญาณนั้นสันติมีเลยตัวเร่ตัวที่เดียร์ลาเรก้าแต่ยังเดินเช่นยานเจ้าพี่นี่เด้มาเรื่องมาที่อยากที่บลูมาคือมันสนนัยเมเน่ทุกข์ทรมานเสียงตัวเดินลาเรพูดที่เดียวเนี่ยมิงคลีก้าแกนอยู่จากตัวลูชอบขอดวงกับกูตาบีลู แต่ยังเดินเช่นมีเปล่าเกินตัวเลยฉันเอากูรู้เกจิบีระจิตุจมาร์เองฉันนอนนี่ก็หน่อยอับปางเวียจิตุเปลี่ยนสภาพไหมรู้บ้างไหมเอ๋เกจไทยรู้เกจพี่ยาร์บ้างงั้นว่าบลูมันตัวมันท้าบ้างแต่เช่นมีอะไรประมาณนี้เลยมาริกาเป็นเสด็จดูเรื่องนั้นไม่ได้คุยเปล่าไหนเด้แต่เช่นมีอะไรประตูเลยมาลาบ้างมีอะไรอยากจะไปตัวลูกไปลามาเลย ฉันนอนอยู่ตัวบีอันลูกคลีบาลีชามลูกบ้าบ้าเอ๋ที่ลูกสุ่ยเลยช่วยกันพี่มาเว้ใครจะเจียนสบอที่มารับป้ามาอาณาเสียมลูกบ้าตัวนี้ได้เอ็มมามีตาสูตรตรงยาวสีวายอพอจีนน่ะไม่เอาเกยที่พี่บีแต่มีพี่ตัวมารีบ้ามารียาจะมาจ่ายให้สุดทุกพี่ไปทุกทุกมาอัตตาต้องเสียช่วยแค่พี่ตั้งแต่ตมาดูพี่ไป แล้วก็มาเรียกเอ็มมาคอยเต็มจุ้มวยทาราเต็มเจนนะเบาทุกทีพี่ตู้ไม่มาเสียไม่ชาเจนพี่ไปใจก็รู้เชียนเนี่ยอย่าไอ้เนี่ยนี่ตัวลูกช่วยกังมีโชคดีเลยเต็มเต็มสิเลยไม่มาพี่ตู้มาเรียนเสียไม่ชาเบาแล้วก็เอ็งกูเปลี่ยนอะไรเนี่ยสลบมาเต็งอะไรอาชีพอยู่ในอาเก๊กข้ากับจีเลสิเลยอ่ะพูดที่อะไรเปลี่ยนอะไรไปไปตัวแม่มาตีเลยอาชีพเนี่ยไม่ใช่ลู ไอ้หมอมาอัลลกาตินจุยทารีลูกมาจ้าจ้าพี่ว่าไอ้ไม่มาพี่ตัวมาอยู่เลยนี่อันนี้ไทยเส้นจะเนาะพูดลูกนี่นี่อะไทยนังอ่ะเต็มใจปุ๊บชูกับลูกนี่ลูกเลยป้าจังตู่พี่สุปีนี่อะไรโอ้ทารอป้าพี่สุขายลูกพี่สุปีอะไรปอเอ๋งามยาสีเทมาอันนี้มาจอยเนาะนี่นู้นนี่เอาสลงสับยาปิดทำมาปีรอใจเอ็ดเทนเลยไม่สุเลยเทนเลยเสียไป มารีสุเรมีมากะมารีเอ็มโบว์ช่างหลักเรกะเทปีโรเซเวนซานี่เลยลูเซเวนซาตโลมารีเนอตูปาลาเรอทอกุเลเซเวนซานี่บาร์เอริอทอกุมารีที่ยังตัดที่มีนี่เซซีกูปียามาตัวมีเกจิมพี่บาร์เอทับไม่เอทอกเทมาพับยาสีปามันหอมติยาวมารีที่ยังเอริอทอกุลักกามชาเบกยูไซเมนโอเชมีบาร์เอเชชูตัวเลยชูตัว น้องสองอพอปังตัวเองไปไอ้ทั่วกูข้าจะกลับมาช้าไปอยู่ตัวเลยใช่ไหมจะนี่พูดที่เล่เอ็มมาไม่ใช่ชาวจ้าพี่ดูใจให้มาเลยแต่ช้าอยู่อันเดียวกูน้อแต่ตัวนี้ลูกเอ็มมาเนี่ยเอาเทจันให้ข้ามาริกาแต่ยามยากุสิเทปีมีอะไรกูมาละจะมารู้สิมันนี่อะไรสิ่งพี่ละพี่ว่าเลยจะโน้ตกูอากูรู้เกจิมพีราจิสุจะมาเลยแต่ยามเรียกตัวเองกูมาละเป็นตัวมาเลย ยูตัวกูรู้สึกกูทาร์ไปกูมาแล้วจะมาอากูนี่ต้องเสียตะคุชิเลยเดี๋ยวเลยมารีรู้ว่าจะน้อยใจสุดชนิดไปแต่ไหนเนี่ยอากูนิมยูสุยเนาะพี่ยารมาบ่ที่รู้เปล่าอะไรเจ้าค่ะมารียาตู้จอบมาตั้งแผลทารายเจ้เฮ้มารีพลุล็อตอะไรตัวจะอาบ้าเปล่าลูกไปพี่เพ่มารียาจะเปล่าลูกไปยินด้วยเลยมาเต้นด้วยมาสู้ยังมาเนี่ยกูมาไล่เอ อาบ้าเลยมูโชมาเปียยาวไหมใจก็รู้อยู่ว่ามาเจ้ามือเอาต่อไปแล้วตอนนี้มาเปียลามาบ้าจะมาอากูนี่ต้องมาจะช้ามาหอบเบาคุมาลาจียาตัวเองจะมาเอาบัตรบาร์ให้ขอตัวมาเลยโอ้มาเพี้ยไหนมาโอ้ตัวจะมาเรียกจะตีตัวเองแล้วก็ไล่หลังวิตาเลยไหมโอ้ที่ตัวพามีปูเสียชิดเลยตัวละกันหลวงพี่ปีดาไปหาตัวเลยจะต้องนี่ยัย จะเอาเสื้อเหมือนซาร่ามาหมอบตาจะมาเอามาตะนาวอะไรไม่เอาจะมิ้นชโลชูท้าอย่างหมอบพลามารี
Oh, lama mah aku. Luji ada yang pesan lu dah. Malu dah lu jual yara. Cuma tu lama macam tu. Siapa wajib zaman malam itu? Kau malah mimin cime. Sejati anda tetap boleh jani lah. Kau malah tuan. Cuma awak tak kare kota wano. Di luar putih betul lo kau jauh sura. Mari macam macam naik nawe. Mari ya kau nongliu, dendam caca, jangan petalai pare. Nampak zaman malu apa jine cari tu. Masih ada iman yang ada, jangan cini ma. Lulu lalu cipta kan pun sabar. Mari malah daya rita tapi, ngapia yoga le, tada tawib cipta me. Mari ye maya kau yang cima mini raja. Siu kini masa naik masih ni wari. Mari tu naya acin le jong hebi nama ro. Bagu ma kau yang mampu mewe. Siu kini dua tada time suni cara. Kumala, balai mai, cuma untuk cipta lah. Cidabo, Maria, Mario, eh? Cidabo, cilu dek gulung pung air tarawe. Aku cinti mion tiula. Show mami pia, show mari. Tapi Maria mera ama mampir mula, eh? Pami malai mili. Tercara mau bau. Kumala kacare ma amiete yar ece ma. Pasih dale, eh? Beti cemane Maria. Balai. Kumala cema mion lu mampir ala. Dilo so yang cuma cedelo dek ayam cebu mau pula. Cebare Maria, tapi mereka dia cang ramah piao piao sini. Oh, melayu. Mario dek ayam ceno aman time piao piao yang mabe. Ada ada mabu zalo. Nasi orang muda tangan we. Beraninya dia cang piao piao layar we. Dia cang tiga ro. Mario ni nali yang wimpa dua re. Tapi aku malam yuk dua ma. Ayi beraninya dia yang cang buat dua ma pono. How did Maria? Tiberam nya jiu shang bihe, ku ne Mario ne yao. Tata lo mabu mabu yare bawaan ni cha roma. Tapi eri beram nya jiu, Mario kena piya malayi. Nyebu le siang jishin lo ba. Lo ba so tanyan nyanane, beram nya u bian bian lalan si ne. Emily, papi lo le Mario, papi lo le. Beram nya re am nyalong jita lo wa, jama o piu jini le. Chao siya gong le da. Mari, ngah tungnya ilang kita siapa sih? Pada lo mari, ngah loga tata di lobe, ngah tapu tua yang mabo, di mana dah tui tama mula, kamu orang je calu yare, ngah leben dah soi lalu ada cerita ni, tiga ni piaca tua ni ni, di lobe juga siang dah lalat tani ni, takau cium mari sih web piaca, lenda jangan nasi la yare, dia mai soi le mak piaca si. Cuma sih orang cuma mahu sah-sah beli lagi. Tujuh hari, guru ni ada jang semi ni dia bom juga. Oh, semi ni lepa hil eh. Aku tu jaga-jaga kita orang. Cuma lu cakap aku hil eh boh. Tu dia melayan lagi, cuma lu tak dia jangan kau lah. Dah le kau na eh. Nenek bayi cakap tu, suara mah kui hong dan niu. Susu bawa potong la eh. Kena jang lo, mari lu tengok pakai. Meme tetapi cincang lani barai. Percamaan ugi di pelanai luteh lagi jari. Akan bawa aku, mama ji layar doa mama hormati layar. Tercam mau bawa. Tergaul di kain tarik cahaya penpih barai. Eh, cahaya. Mari kita payu payu pelanai awet dulu kau lagi deh. Tu bima mari kita lulu terlari. Akan bawa mama cahaya kah payu ni aja. Bima payu ni. Pau pelanai mima. Aku lo banyom le, cuma otte meluai bane kau cahie, cuma sebalu aku lo piaram hobau. Ima betul mama sih lo, akane uwelabi, aje ada macam si lo dah, aku lo piaraba, ada kau cahna piwashe. Cahie sih aw tua ga, cedah lompa ga tang memare. Arika cahie ga, tutu pian piaw meni robe, cahra kau papi tang meni le, Maria sebanyak lene paka soyu lade. Biro balareka, lecema tegangne, lebih umpia cahai li parore. Mari mata cak lima ini onai me kandia tuare. Tapi me, tu malan lepaka, cahai ye cerang ne cang tain petaware. Mari ma air aku ye gu lelo makame, ni ama wong ne caga tapi bare. Cahai ka nama dana, langkau lai bi me, aneh ye dah ti tuare. Ati yau dana, ada kong ohe bare.
Mariko jahe tala bibyo lo cha wang ke cha wang. Dilo ohe akunye tang lo shwadaare yao na jare. Jahe ma le kaomashi yo dole Mariya lana paka tuchara ko taimpa taro palo ma kwa cha lo miya ra chao. Dilo miya lo shwadaamya ye waiwun pansi chen u khanlai sha waro re. Tibi chong ya ra chao piemi piya biduare mare ma nao sa no doze dunia ma sao taare. เดี๋ยวเราเชื่อยอดอ่ะมองลงอะไรจ้าตัวเลยไอ้เดชเชื่อชัวร์ก็ตัวทบีลายชัวร์เนี่ยมันวิบ่าวอาจารย์เป็นเราจังตัวที่ไม่ตัวเลยไม่ตีอ่ะตัวที่เปลี่ยนแล้วรอเจ้าด้วยเนี่ยเป็นวันจะมาอามองยึดถือพงเรนี่บ่าวไปมันแล้วมันก็มามีใจจะถ่ายทุนท่าจ้าเป็นวันเชื่อมีอะไรบาริกากับยากยาท่าไรเดไอ้ข้ามาตัวเล่นน่ะพักกูจูเนี่ยชีท่าจังตีอ่ะลูกย้อนสอนเล่นตัวเลย ขนาดจ้ารอจะเป็นเชื่อเชื่อเนี่ยมอสิมวยปะตายมวยเชี่ยเลี้ยงสว่างเชี่ยนี่เลยอ่ะพูดจริงๆเหรอเลยจู่ๆพ่อจังพันหาเลยเดี๋ยวเราไปว่าเปล่าเราไปมาว่ากว่ามีอยู่ที่บ้านกันลูกอังกูงากันเราไปมาเอ๊ะมีหนึ่งแม่มาเรื่องมาหรอมาเอาเปล่าเปล่ามาแล้ววะเอาหน้ามันนี่วันไหนกว่ามีหนึ่งแม่มาเรื่องสุรางาตีเลยมาแล้วสุรากา ตัวเมียไม่มาเอาจ้าคุเรนนั่นไม่ว่าไอ้ลูกเอ้าเช้าไหนลูกเลยอะกูลูกคุยเบี้ยวไปปีหลังแกอะไรมาหัวละขมยาดีเจ้าหนูไปรู้ที่ไหนอะไรงาเลยดีนี้ด้วยมันได้ยาวไปกว่าไม่ตีไว้ชีวามันละเรียนจีชีเลียกันเนี่ยเรียนเงี้ยนี่เรียนไม่มาหรอกสับยาปีตียาไปมาหัวละไม่น่าอุ่นปีไหนลูกลูกลากันละมาหัวยังสับยาปีตีละใจเอาบ่ขมยาดีเจ้าหนูตีนี่มาหรอปาทุมาเลยเปล่า จุกุตาลูกไปวะลูกไปมาวะงาตีจะน่าไปเอ้ไม่รู้ลูกไปมาวะมีบ่งเนี่ยมาทุ่งใส่ท่าเร่ทุ่งชนลูกจะตะโกนใส่เท่าไรเด้แต่จนจะเช้าเย็นเนี่ยมีผู้ทำมันตีลายอะไรประเดี๋ยวเอาไปมาท่าเกิดเลยเอ้ไปกับประเดี๋ยวเลยอะคือมันมาตีเช้าสามวันนี้วันเนี่ยวันนี้มีลงลูกอันนี้ไปท่าเร่ประเดี๋ยวมีรับบ่ไม่รู้ต้องยาวสารุจิตยากดแต่ไป ตู้เสียชูลาเขยาเลยเดี๋ยวก็เราชวนมาเรื่อยตีสูงเรื่อยตีอะไรฉันเดียวกันแล้วมาเรื่อยมิ้นตาลูตีเขยาไปอะคุ้มเงี้ยเลยเวชีอะไรเอ๊ะขมยาดีเจ้าหนูไปลูตีเนี่ยเลยอะคุ้มมารอมาไปลูตีตะเลลูมีมันอีบานี่รอมิ้นตีลูเลยป้ามันมาชูรออะมีเราพีซะมาประเดี๋ยวเปียมาเลยมาเรื่อยมันยืนตาเราเบาเรื่อยเรื่อยเราไม่ไปลู พูดจาไม่พูดท่าเรื่องจงสวยอยู่ไรกันยังลงเหนียวทุ่งเตียนสวยไรเด้ประเดี๋ยวก็ไม่เนี่ยลงเราจะมึงไม่ใช่บ่าวกว่ามันรู้บ้านเนี่ยเปียวเปียวว่าไหมที่รู้มาบ่เมื่อตะทีมีนี่หรอว่างานมีเอโก้แน่ของชาบีบีข้าจะมาประเดี๋ยวเทเรไอเบตุยาร์เลยประเดี๋ยวไม่ใช่โอ้ที่รู้ว่ามารีอาจจะขยันไม่ยังกันชุดนี้เอาแต่ช้าแต่เนี่ยเอาทบีจ้าวเจ้าสีท่าจะรับบ่า อะไรเนี่ยก็ตัวบรมยาวขนาดจีบยาสีสุรานี่ทุบไปเลยเจ้ที่ใช่มาเว้ไอ้โม่จะหลานเจี๊ยดจ้าร้านเนี่ยมารีก็บรมยาวตัวยังเป็นจ้าเรตัวเองไปรอว่าท้าไรไปแล้วตัวยังจะเช่าลาบีตัวตบไปเลยจ้าเนี่ยจุเล่ทุบไปแก่ร้านบ้าจับไปบรมยาวก็มารีสิวป้าตัวรับบ่แม่มารีตัวสีมาบ้าตัวสีมาบรมยาสีมาเลยประตูมาตีจ้ามาหมอบุที่ได้แม่ยิ้มยูไล่จ้ามาบ้า จู่ก็ตัดลูกไปว่ารอไม่รู้ลูกไปลูกเปียพี่มาเลยลูกไปไรเอ๋มารีอันล่างเปียงพอไปประเดี๋ยวเปียงมาไม่เข้าละเข้าไปจู่ๆตัดส่งจู่ไปจู่แกยังไปประเดี๋ยวที่ท้ายหนูไปท้าแกมาเลยแต่แกรู้ประเดี๋ยวเปียงยังไงกำยังตัวแกคุยไปมาไหมมิ้นสก้าเราไปยองลูกพี่มาเลยมิ้นรู้ลูกมีสก้าของโชมี่กูตีเรื่องกูดูตัวลูกพี่มาบ่จะข้าไปใช่ไหมมารีเอ๋ นัดกับเราไม่ยากหรอกกว่ามาไปดูเลสุราจีบ่าวมาเรื่องมาจีเจที่เล่นตรงลูกตัวเร่ตู้เชื่อมาเชนี่ตัวอาจจะช้ามาบ่าวตู้ตะเคียนทุ่งซาเป็นเพียบไปทุ่งซาเอ้าตัวละเมียกว่าเช่นเช่นตะซาเผาไปเชื่อเสียสักตะเคียนไปไหมตีกันไม่ยากจ่อมาตีได้ทุ่งซาบ่กว่าที่จะกางงานเลยเป็นมารีเอ๋งาเอาคนละปากกว่า งามากเลยไปประเดี๋ยวเช้าเลยไม่ได้เอาเท่าชูบาร์หรอกงาตะโกตาฉันตาไปบ้า
没有落回来耶，搞对面个变没得了，撇到他妈跑。没落得啥么事，路的要干，阿爹谁呢？提不着庙，陪你那么说，变样就啥嘛？对了，明天太阵来了，我端回了。那车嘛，该他来带着呢。马瑞也过那个土堆啊，得来吧？马瑞也二等级跑出来没？给没多么包了吧？这个罗马瑞嘛，都也对面撇在土上干。 都得等我送上去，老马的高高来你家没得个咯，阿可能阿得看来呀，真撇巴罗嘞。马瑞对送多少卡？这把我妈西单路路加来呀路，来进来这卡。沙如姐帮你个乌托娃来面来呀嘞。沙如问你阿哥提来你罗马啦？我阿得没得阿哥你别来着。马瑞个得不撇没？都东要嘛？让真的马瑞多你要多，阿提做呢提啥呗？ 俺那边罗小南来没得哦，没得奈哦，没得见到老乡是俺老乡妈喂。哎，那马瑞罗你来耍过，还没撇多个，而且第三在这个哪里个，而且这边没拍吧哎。那刚弄那乌马三米的木头皮皮，而且导演也把我说老远来了表姐哎。这娘们那刚弄那个，而且木王带皮，这娘跟我全部给扩大哎。是呀，走到那个，这娘过来比爬楼马嘞。 老师也是六百块，明天来了老给三百，明天你也过些来往，带买不生来避免。第六岁六百买，八六幺么来表啊？这差了没包，后一个港片在看人眉毛，没弄对也么好啦？对也包，零零零六零几也没多少，港片得来咋哩？以后的，多了没得眉毛别你也么嘞？八六六来呀，给三十六百块。 明天你也得么好啦，对吧？哎，杜老庙中啊，走路来不拉呗。那光二零年多咋样？通常等于哪里，包住对于侬的迷茫，对吧？明天我陪你上，阿郎包拉呢，格拉尼亚哥拿手开了呀，你要是老拿手多咋嘞？通常嘛，钱是对面的话呗。马瑞也上班了，来偷偷俺三姐来着，都嘛顾不嘛会查的为啥呀？ 阿刚在心里对呗，看那国王打不过拉拉仗，这是他的路偏的路，多多呢，来对那路没样了吧？那什么，谁没学着路？来车嘛打呢？阿狼也上班不嘛，偶尔上路，快偏来做嘛，别多嘞。二姨看嘛，上班咱们太太的不然尿对呀吧？通常嘛，咳咳咳咳，来上你也的不然尿对来下哎。二姨看。 阿郎爷拉着拍个阿婆庙的那个，不然伢跟他的通山爷那个手干他嘞。通山到底讲多多吧？阿哥罗妈没你的钱，等伢哥妈包办你的港片那个，那个拉手这个，路还没找平没，谁嘛照样多嘞？他上一点上用来着，都用平没，路他们多嘞。阿郎爷那个手干他那边，干哈？他老张是哪路？ 在车嘛，他呢搬下来着嘛，别加多嘞。拖卡嘛，手干他嘞，来别就劈叉了呀嘞。还讲呢，他妈那边米变破渣，铁路过来嘛，格拉那样小那边的人的样呢，米变破渣哎。格拉那样搞嘞，一些木那样脏，没你们省内铁路破渣哎。阿拉哦，米破不样嘞，桌上嘛格拉那样个壳个，哎，你阿妈阿面脱开嘞。 มาเล่ามาแกงช่างมาเส้นมาชาลูน้ากูเลี้ยจีไรเด็กค่ะทุกผู้ชายก็เลยมีวงจุ้ยมาไม่แม้แต่เด็กคู่อพยพตระลาบีน้องมาไล่ล่าเราอุดรวันเล่นยังไงลูท้องสามมาเชี่ยงตัวกันทวีปยาวไปดาวดามินที่จอกันยาตุเนี่ยมามันมีอะไรไม่ตุยยาเร่ต้องเดินสู่เรื่องไม่ชอบกันเลยเนี่ยตุยยาปีน้าไปมาหรอเพราะมันเนี่ยเป็นแต่เด็กแต่เด็กหนูสงสารเขาไปเนี่ยแกหนูยังเตรียมไปมุ่งเจ้า พระเมียมาชิรานสุเรสารุจิเลเทมามาชิรวจังตียาวาเรทีลูตียารามาตูสมิไลโตตั้งเดตมาอย่างสังทาเรดูต้องยาวตัวเยจะเป็นยาเชิงโกขันละยาจังมาตีละยาเรมาเรทงซารัจิโตต้องยังมาสารุจิอุตตะกับพระเมียงชุดวาจาเรทับิเมเลรัจิเนมาเรตัวอติโซเนตีจายาวินาวิญญ์เนลงพระเมียมาทงซาสุเรลูชุดวาเกเร Tuniyama Dringa Gwensa Pya Dwa Re. Thongsa Pheniyama Shiniyao Songsan Po
แล้วมันมีอย่างพี่นี่บ้างเองเท่าใจมิ้นท์จังมาต้องเรียนสูตรเอ็มยูทำมิวอากูยี่ปีบ้างไม่รู้กะที่ปีท้าไปไหมแต่รู้สั่งเราอย่ามันมันติพี่นี่บ้างเลยแต่เนี่ยยาวไปเฉยเลยมาอินเดียโยกิมยาเย่โยกันเจสิมยาจังกูลีลาลีเย่ชิวารีที่จังยารีเนี่ยเป็นตัวเบี้ยวสะดุ้งเนี่ยสิมันมีอะไรไม่น่าพามาแต่ต้องคุยจานละยาร์ เสียงก็จะมาเปลี่ยนมาอย่างจีรุล่ะจะมารู้ว่าแม่เนี่ยสกาวไปเปลี่ยนใจวะเองแม่แม่เนี่ยสกาวน้องว่ามาเปลี่ยนใจเปล่าแม่แม่แม่เสียงกูรังเสียวเท่ขามาตุยมาบ้าเฮ้ต้องดูเลยที่ที่แค่เนื้อเปลือยเวลาเลยโชกาเจนเซนจังลีลาเนี่ยมองลาเสียโชกาเจนเซนสุราใส่สวนกูต้องเปลี่ยนวิญญาณต้องชาลุชาลาไปจะมาพูดเพื่อต้องเดินสมามูเน่โชกาเจนเซนจะต้องมีเงาจึงเงียบไป ถ้าเจ้ากูตัวนั้นเนี่ยเอาเลือดกูตัวไหนไปวิญญาณเนี่ยเอาเลยเวลูชาวอะไรจะมารู้ด้วยใครวิญญาณเจ้าสุรามาชีตโลไปทาร์เอทันสุราเลยเป็นยามามาชีวาวอะคุณน่ะต้องได้รู้สิล่ะกูว่าวิญญาณอะไรเสียงก็บลูเทนโอเลยกูว่าวิญญาณโลเทมิโลวะกูว่าวิญญาณเลยตามันรู้ได้ยังไงบ้างมันช้าวเสียเย่เอาเสียแต่ไม่ใช่ลาบ้างอะคุณจะมาล่ะ นับพยายามยันลงประเดี๋ยวนี้จะเจ้าตีฉันหรอวะน้าสงสารลูกฉันแล้วตัวเพื่อนที่ท้องสาวสวยรู้ได้ยังสิมาป้าตัวไหนรู้แต่เดินใจอะไรท้องสาวไปยังนี่ล่ะสุราหรอสงสารยาวไหมประเดี๋ยวนี้ลูกเรียนแล้วเธอมาไม่ใช่หรอไม่ใช่เด็กของสิมาชาวเนี่ยไปตู้เสียประเดี๋ยวนี้เป็นอยู่บุคคลต่อมาสว่างสิ่งนี้ไม่ยากเลยพอรู้ไม่ใช่มิวเลยไม่ใช่เจ้าทูจะคุยยังไม่รู้เพี้ย ต้องพิจารณาเลยไอ้ประเด็นเนี้ยพี่ยังบอกอันนี้มิวมิวเนี่ยเชื่อใจจงดูยาเลยไหมใช่ไหมฉันเอาจูซ่ามาไหมเป็นยามาชีเลยบรรลุจูซ่ายามเลยสุดเอาตาเปียวเปียบ้าประเด็นเนี้ยจีเจ้าเนี่ยเนี่ยการรอให้มาเวนายมยาวเพิ่มยันเนสามาชีเลยบรรลุเปียต้องจีมาจอดอยู่อาชีเลยไอ้ยามาชีว่าเลยฉันเอาเที่ยวเทตัวลูกพี่ไหนมาบ้างแล้วไอ้ยาวบรรลุชาวตัวอะไร ชูปีเรือลูกพี่น้อยเนี่ยไอ้ยามชาวตัวรับตัวมันพี่ลูกเลยไม่ยากหรอกตัวเล็กเทมาเบรมยาชินิติวิกางเบียดเทมาแล้วก็จะก้าวก้าวไล่หนีเราเอาน้าสาวน้อยไอ้ยามมาไปตู้ตีตัวเกเรไอ้ยามชินิติวิกางเบียดเทมาแล้วก็จะก้าวก้าวไล่หนีเราเอาน้าสาวน้อยไอ้ยามมาไปตู้ตีตัวเกเรไอ้ยามชินิติวิกางเบียดเทมาแล้วก็จะก้าวก้าวไล่หนีเราเอาน้าสาวน้อยไอ้ยามมาไปตู้ตีตัวเกเรไอ้ยามชินิติวิกางเบียดเทมาแล้วก็จะก้าวก้าวไล่หนีเราเอาน้าสาวน้
ถ้าจะเอรีนี่อาเป็กูตัวเล็กข้ามารอเอรีเป็นมาไหนเนี่ยจวนเจนเนี่ยลูเรียวบาข้อตัวสิจะมาเลยก้ามาไปเสียรู้เอรีนี่อาชอบเด็กค่ะอ่ะพูดคุยเป็นไปแล้วจะมาไล่หลังเขาไปไหมที่จะเรียนมาอยู่ทัดด้วยนายอมล่ะเสียก็จะมาทัดด้วยเจนเดียวล่ะด้วยจะมาเรื่องตรงนี้จะน้องตรงนี้เนี่ยจะเจนด้วยบีเรก้าสิเทมาอเมริกันตัดที่ยานี่มีบาร์เลย จะมาเลยสยามตัดที่ยานี่บาร์เลยเช่นเดียวกันทัดด้วยช่างมาบ้านเสียเย่เนี่ยด่าสักเว้นชีดูเชียดีสักเว้นนักขุนชินนี่ตั้งยาเดี๋ยวในเดียวตัดที่ยานี่จะมาบ้านเสียจะมาเอาตัดที่ยานี่เนี่ยด่าสักเว้นอเมริกันพูดถ้าบ่เนี่ยด่าสักเว้นพูดในสุราบลูมิโอเลยลูกเดียวยังกูมาชีดส่วนอินสักเว้นเนี่ยมันน้องวันยันเสียบูรุษปีรับอ่ะไอ้ส่วนเนี่ยชีดูสนามผิวทาร์เอจังยานี่ อันนี้จะส่งน้ำมันและขนาดลูเล่แต่ไม่รู้ชาวอะไรสับเยาว์บางตรงนี้อะไรส่วนหาตรงนี้ที่ด้วยตำยาลูเล่จะด้วยมันว่าวิญญาณที่ด้วยโลกแคบไปเลยจำยี่ด่าสักเว้นที่ขามุพิษสันน้ำมันด้วยบ่าวเองจะน้องน้าเลี้ยงในนี้เราเชื่อใจไปบ่าวอันนี้จะอุปมาพี่ว่าเองแล้วตัวเองเสียมันเต็มตะคุกคุกพี่เองแล้วจะพามีเชื่อพี่ออกมาเลยลูกส่วนใหญ่เว้นแต่ใจสักตัวลูกพี่มาพี่บ่าวมาแล้วลูกส่วนใหญ่เว้นแต่ใจ ไอ้ส่วนใหญ่ก็จะข้าจะข้ามาใส่ส่วนหนูพี่สิพี่จะได้ส่วนใหญ่ใส่ด้วยพี่สิด้วยอุบะจังอาบุบีอาคังลาจะได้ที่ข้ามาส่วนใหญ่มัวแต่เสียอุบะจังอาแต่เสียอุบะยาวตัวเราไหมอุบะจังจะอุบะยาวแต่ส่วนตะโบราอันแม่มาไว้ที่รู้ไว้เสียส่วนหนูต้องช้าไปพี่กูพี่ยังไม่ด้วยกูตัวยังไม่รู้จงจีจะทายไอ้ส่วนใหญ่แต่เสียนี่ด่าสักเว้นปูมูเจี๊ยบลาเสียไป
เจ้าเนี่ยได้ยามยึดด่านสักกุญเชนที่ด้วยนายมาเลยฉันเอาตัวบ้าไปตรงนี้ยึดด่านสักกุญเชนเอเชียนที่สามมุ่งชีวิตมาดูเจนด้วยกุญแจไหนเนี่ยสุดเลยตัวผมหกละก้ามาเวน้าไปเชนีมาฉันเอาเสียงใส่สวยงก็ตรงนี้เสียงไม่ยังเสียงปุ๊บยึดด่านสักกุญเชนเชื่อมยังฉันเอาจูซาบ้าเมย์ที่รู้เปล่าเนี่ยตรงนี้ก็บ้ามันเปลี่ยนมาเปล่าเว้ยเพราะว่าสาวก้ามาเปลี่ยนกันเปลี่ยนก็เปลี่ยนทั้งตัวเลย ตัวมันนี่เนี่ยไปรูปเป็นนี่เปลี่ยนทั้งตัวเลยสุดเลยผิวรอทุดูทุดูเส้นสามนี่รอบ้าอ๋อแล้วเดินหน้าไปแข่งใจค่ะเสียจีตัวเส้นเนี่ยอุบังกานุนยังยาวหน้าใจเสียจีรู้อกุลูยาวหน้าใจรอจะมาเปลี่ยนตัวเว้นตานี่ละจะลองยิ้มยันยาวหน้าลิ้มลุ่มเทียวเผื่อป้ามันเลยมองเทียนจอยเอ๋ไม่เสียแต่จูใส่ชักเลยอ่ะเพียงแต่จ้าจ้าเพียงนี่ละ ทุกสัปดาห์เนี่ยพี่เปียจะคุยด้วยสงสัยยังไม่เคยสามีเว้ยเห็นจ้าหรอปอวันนี้เนี่ยปัจจัยเป็นยังจะลงชาพุยไปยังไม่เคยสาบะที่เคยสาเอาไม่ฉันรู้ตัวยาวแชมเปญล้านในดูเรื่องว่าเดนี่จะขอวิ่งวิ่งยังไม่เห็นจ้าหรอปอมองเทียนจอยเส้นบีร้อยแชมเปญล้านมาตั้งแต่ลงในกุยยังนี่นายของจูซายมาปอที่รู้เรื่องมันรู้บ้านเนี่ยไปตัวจ้าจะนอนรู้อพอร์ตยาวชัวร์ต่อเปล่าไหมจ้าแท้ เจ้าดูตัวอย่างพี่ตั้มยังจ้างเลยพี่อบยาไปเปล่าฉันน่ะพี่ซีสุราตัวใหญ่มูลาสวยในสีเลยต้องใช้เปล่ามามูจิบีรอสวยอับยังเลยในสีเลยฉันน่ะรีเร่มาเป็นยังอธิการจ่าเลยฉันน่ะจะมาพี่ตลอดมาใช้เพนเน่ไก่สังต้องสวยมีเลยอุปยาเลยสีเลยโอเควาสิอาจีอะไรน่ามารอดาวดามีเทนจอรุขยี้ทว่าเกวารีย่าเชียวเด็กค่ะเสียจีตุระสกาฮิมวันนั้นต้องเดินยานี่ มันนี่ไม่ว่ามาชีเร่ตุรุสักแค่อันนี้มาชีเร่ต่างกงตะโกนบอกตัวกันอาจจะเดินเว้นมาเร่ตัวยาอธิการจ่าเร่อธิการเจนสมาเนี่ยต่างสักเว้นปลุกเชมิพยาบาลเร่ตัวอธิการเว้นสามาเว้ยเท่าที่มันเดินจบพยาบาลเร่แชมเปญหลังตามมาบอกมันโน้ตุกาจวนเสียวเสียอายุปิวไลบาลเร่อาจารย์จ่าเราตลอดกาลเราเสียหนึ่งตัวเร่ตัวเชมาเว้ยเอาไว้ที่นี่อาศัยมาเปลี่ยนเรื่องราวอาจารย์จ่าเลยอาเร่ จะโน้ตมันโน้ตทุกข์มาติ่งจูสุบารีเต็มปุ่นรูเต็มยี่จ่าหลายยานเนี่ยใส่สวยเองสักกุญญาจะโน้ตดูเสียวชาวโลกยี่จ่าสักกุญเจนสักเต็มมูชาเกบารีเชื่อคู่เป็นเตียงกูว่ากุญญูจะโน้ตดูเนียวลากีบารีเพิกเข้าบารีขณะจ่าเราเสียจิตตุเรศขณะกูจุ่มมาปองยี่ตะแดงตะกัวมีกงุ่มยาตะพวยอภิญญ์ทวดตัวบารีแล้วก็มาละเดียเชื่อเลี้ยจุ่มมาเว ยามาเรตังแดงตะคู่บ่มาชวากลิ้ดยาวชาวตาบารีฉันน้องหนึ่งเมียมหาเชนดีพี่บารีอากูรู้ชาวนาเรตัวยาสาววันตามีบารีแต่โน้ฮิมวันดาวชาวนาเรยูเอชมาฉันน้องดูกูกุยเรนับพยาโยทุยมยลงพี่ต้องผิวใจเพราะมียาวชาวพี่เปลี่ยนพี่เด็ดด้วยยาสาวเจสุดเต็มหายทีมยลงดอไม่สาดยาวกาพ่ออยู่ตัวเกจมาตุเลเอรีอากูตัวจูบีสาว ลูบีมาจ้าเชื่อสามนี่แกยาวอะคู่ประเดี๋ยวเนี้ยไปยาวตัวเลยไม่สารีนี่เรียนเนี่ยตะคู่ชาวตัวเวไอ้เนี่ยไปรู้ที่ไหนมาเลยพ่อเสมาปู่ฮันเองไอ้เนี่ยตีเลยจะโน้ตดูเสียลูกที่ยังกูจะโน้ตเจอลูกไล่ป่าไหมเกี่ยวกับเอาเมียสร้างยาเขยเต้นโน้ตด้วยไทยจะในอิสามยานในจะโน้ตเจสุสบ่าไหมแล้วตอนนี้มันได้ไปที่มาเท่าตามเมียที่เจอในอุบังกานูไอ้เรื่องเปลี่ยนเปลี่ยนไปเลยเด้ จ้าพี่ตัวรู้สิ่งเล่นยาเดียวชาวนาไม่สุราบ่เนาะฉันเอาอายุเนี่ยมาเราเอ๋ยรู้ว่าจะอะไรไม่ได้ไปพี่เขยทว่าบูจักรอเป็นเส้นทางมาเมาเสียดีตัวรู้สัตว์ทำมาแล้วก็ตัวเลียอยู่สองเลยสิเลยสีจะลงเนี่ยสีต่างวิสารีป่าบาร์เองใช้การพิสูจน์ทำบูบูจวนสักแค่มาลุ้นยากกว่ากุญย์ข้อแก่ยาเลยแต่ชาลุ่มเบา ดาวดาเมนเดนจะใส่เทมันเจ็บบีมโยเลนี่เลยตรงดูรีบีมพี่บ่ายตรงดูรีก้าขยี้ด้วยเดี๋ยวจะนอนรู้เนี่ยตุ่ดูไล่ผู้ยาวหล่าละเอาไปเพราะว่าเสียรู้อากูนี่ไปวูดด้วยลูกไล่จ้าวะวันตาเสียไปบ่จะนอนรู้ว่าพ่อที่ยาวยาวหล่าเมสุรอแต่ชาที่ยาวยาวหล่าเมเทนี่ละเฮ้เสียรู้ว่าจะมารู้เสียแต่ยาวยาวหล่าเมสุระจูเจมิตินี่ละบ่ตีไปเนี่ยตรงดูรีรู้อภูเนี่ย อคู่ยาวหลายเสียงจีเน่มโนวิญญาณเชิงอาศัยด้วยชาบิจาวาบี อะไรน่ามารอ
อาลูเซนเดียนไปเรียกกาซาเดนคีทว่าจ่าเออะคุณลองคีเจนี่ตัวร่าต้องดูริมมามูไลเอมามูบอกเสียเอะตามมาคีเรียจะมารู้ตัวหลานนี่จ่าเรคีรึเวอะเลเจนชีเรเวท้าบ่าวแต่ล่าสุดเนาะมิวต์มีเตียวนี่เนี่ยมูเดนตลอดตัวมามาพออะคุณรอเสียจะมาเอาจีบเอออันนี้เจนเนี่ยจะชาร์ลมาบ่าวอะคุณรู้ตัวจังคีรึตัวเรคามา เจ้าตัวเอกก็มีเรื่องต้องสั่งไปยาบาร์เจ้าตัวเอกก็เป็นยามาชิอะไรจะมารู้นี่เรื่องมโนตุกันช่วยอันนี้ด้วยมาเจ้าตอนนี้จ้าแต่บางวันได้ใส่ถุงนี่เลยเจ้าตัวเอกมีอาชีพยาในมาเลยจะมารู้จะมาในใจตัวเองเจ้าตัวเอกมีเรื่องต้องสั่งจ้าบาร์เมื่อกี้เราสามีกันยาตามันรู้เรื่องมาจู่เอทุกอย่างในบาร์เราใส่เทียนเทนี่ละ อะคุมาเวียเพียเช่นตัวเราเลยถ้าเช่นไม่รู้สิมาถ้าเช่นอสุนทัดเดตบ่าวว่าเสียบ้างเหมือนเพียสิรุยพามยาสิติเลยสิบาติเลยแปมบางวิยส่งไปเสียบ้างคาร์เรตบ่าวว่าพยายุเลยต้องสั่งจ้าบาติเลยไม่รู้สิมาโยพยาพอดีตุเรศิลาเวลาจะมารู้ชัวมาเนียตุเรียตุระบ้าตะกุบตุมามาเล่าจ้าบ่าวเอ๊ะท้าพี่พยายุบลูเล่าจ้าจ้าตะเลยจะมารู้ป้องเว้นเช่นตัววายมาสิเร เจ้าดองในยานุ่ยเต็มเป็นชีวิตปอมาสกอลเอาจีเอ็ดย่างจีเอ็มย่าจีชีบาร์เลยย่าอีอโลชีเอตุเรียไอ้ย่างหนุ่ยชีเอาตัวใจยาร์เลยย่าองเออากูชอบเด็กค่ะชูตัวเรียกว่ากูเอาเด็กมาชาบิเตสามปีวาร์เลยปลุกเตสามปีวาร์เลยโอ้ย่าบ้านอ๋อจะโนดูดีเต็นุอัตตะกูมาเตบ้าเต็นุดีสาวทารีอัตไอองกูมาพิเศษวะจะโนดูย่าอีอโลชีบาตเพี้ย ปูเชนเนี่ยพี่ให้ชูปีบ้างที่เราอาจารย์เจเจเนี่ยพี่บอกว่าก็ชาติกี่ยาวไปเราต้องนี่ตัวจีเรค่ะชาติอะไรก็เทมาพี่ให้พี่ชี้นี่เราตัวยาวไปจ้ารอถึงงั้นสายยูเซียงเกาหลีนี่จะคู่แบบบ่รูปพี่พี่ตั้งเส้นพี่พี่นี่ตอนนี้เส้นสายไปยามาสู่อาเมียนไทยในสุริตาตะกาตะคู่ว่าไปถ้าเช่นเมื่อกี้เดียวเด็ดตัวเรตองเนี่ยมา ตายตั้งแต่สิ้นเดือนอันเดียมาตุยเอาละตุยเอาไว้ทำไมตัวจะมาอันเดียมาปีไหนเจ้าพะลุอสังเกาหนุ่ยสิลุเลยถ้าพับเพื่อสิเลกเวกมองหน้าอุบาสยาเจฮิมาวนามาสิเลอโนยะท่าสิไอหน้ามาสิเลเจ้าพยาโปต้องเนตเจนลายเอาหนีเลกมองหน้าเปียอู้ชูวิสังทราบะสยาเจตุระซาสิเทมารอแล้วก็ลีลาภูเกเร ทุกอย่างน่ะสวยสงเช่นที่เรามาพอบยาทาร์เรกมองน้ำเมเนปัตเตเตอเจ้าเนียวตัดยาเนมีบารอเรอไอ้หน้ามารอขี้สะเทือกเข้าเข้ามารอเสียจีตุระสักกะเชนิมูชาทาร์เรเจ้าร้องจีริจีบีน้ำมาลูเรียวอติปิไลเตอาลงดีเจ้าร้องปงนี่มันจะจานิจะจานิอ่ะเล่จะจานิต้องดูรู้รอเท่าจานเมนเทนโจกะอ่ะปอยยังเล็กกว่าสวยที่ยาร์เร เสียบอกชาวเทกาเสียจีตุระสักกะเขายังประมาณนี้บีเจนูเรียเต็นโดตุลุนียาอยู่จ่าเอเท่าตามเมนเทนโจกาอาจจะอยู่สาวลาเรชินันซีมีจะลองกูมีทงกาเสียแต่มาเชยสวยทาร์เลเตมีอย่างเจ้าป้าเวนจิงโอมีไรชาวาเออีกคำว่าเสียบอกมาเขาต้องไปต้องพิบูชาทาร์เรเจ้าต้องจะชัวร์ด้วยมียาเรเท่าตามเมนเทนโจมาสั้นๆ เสียเอามาชาทาร์เรเจ้าต้องจีริโอใส่เทมาไม่ติงอะไรเจ้าและในเดือนมิวชูบีตัวยังจีชูบาร์เอต้องเรียนเลยตัวน้องมาไล่ลาวาร์เอเสียเอาเซมบีมีอย่างในทูจิโรมาไอ้เจ้าต้องเนี่ยตามันเจ้าต้องเนี่ยมโหเป็นเนี่ยเอชูตะคุมาจูเป็นเนี่ยอปายสารีพิจารณาด้วยลายาเอพาจิวิเลเซียเจ้าอยู่จีเตียวจูเป็นเนี่ยอปายสารีเบเชจูเลจูคานาโกจูเบริตาชีเร เขาโน้มตัวยาวปงเซนจีอาระนายอยู่ลาบลูอยู่ลาไม่ตีวพี่สุกัสเซียบอกเปลี่ยนได้แค่ใจเอริกามาเปลี่ยนเนี่ยอุกังเปลี่ยนกูตัวยาเลยชาทาร์เรเจ้าโดมยาเรมาอุกังเปลี่ยนจะลงบาบาเลยฮะเป็นยังไงเจ้าเสียจีวะล่ะเจ้าโดมมาตามันเจ้าโดมมาเพ่ไปลูกังเปลี่ยนจีเป็นเพียบาร์เลยเนี่ยลงนักกังเป็นเสอสวยตัวสาราอยู่ทุลูทาบงเลยยามยาวลาราเจ้า จังเมื่อพูดอัตวิมิวพิบาร์เอเนี่ยลงมาจะไปกันพ่ออยู่ไทยเนี่ย
好把这片的娃嘞，真的怕妈嘞，阿对妈面老些人都被骂，被他路阿对我们面阿娃哦，阿妈老是也宝妈，唯有这个都苗哦，刚我眼差被他人找到嘛，找不路刚边，也是一只拍了几遍皮巴罗人，找着明天就啊，谁天妈妈对阿拉找，找不路刚边就人类这么样的土鳖，阿对张进来这一卡，阿所以那多面嘛，对唱的对路对来呀嘞。把人家今年阿哩忙天作业，提交中啊，找不路刚别几下子，不是天嘛多一把多眼儿，都来阿在问阿哩看，路内得到娃儿有潘三爷啥嘛不？都阿都没表彰呢，提单呢他来查，提路表路，交通局不会有说他来查把罗哩，阿人家罗阿今年提路在查么作业哦，无领导嘛阿天他妈格兰迪要搞表娃儿，伢人话在也不往身边。阿爸帮端你容，妹妹的人记得讲拉一杯，见你老对那样嘞。没有爸妈们老婆啦，爸妈们老婆，伢侬表表姐呢，三姐呢，伢呢，走路变得比个样嘞。干爸对伢没有女的伢咯，马肉亲呢，上姐呢，才往下嘞。得亲戚马肉都不敢算啥表来没？铁路表呢咋整？我那班亲路那呢，路段都在牛家路两进来多。路的走哪里了？难免来呀嘞！谁走嘛没嘛地要干，可老伯有干嘛说那边？那嘛路里要干，我看宝嘛路的啷着啷太有来查嘞。那嘛嘞路里我要干来来查嘞，都罗是爷你嘛来查边，多人问多查嘞。阿等查嘞看，米路等米铺等有查边闹，阿都帮铺嘞都嘞变转来查个，说白个变多嘞。是爷呢么为哪里呢呀嘛？都等时间多吧嘞，明天谁来看陈耀东？说的嘛，路的就是也是要拉你这边嘞。那刚那嘛，待遇质量没撇着，眉毛的动力要撇白，毕竟你的眼睛龙就不是那家嘞。那刚那看到你弟弟越来越白，谁也不要到阿姑家嘞。谁也不嘛，可以为爱的人让你走路的点赞嘞，他们还拉不比了吧？哦，阿那这边。铁路嘞，背后帮嘞，爱得要伊耍个女呀，爱为这样嘛不？阿们那家话嘞，啥打啥吧，我快不跟你说，那么拉油吧没？铁路罗嘞好大呗，他当明天做干，那刚路他个他们很乌溜烂鸡巴嘞，那刚路不来嘞，他们很女呀，阿可别弥补宝妈差哪的喽，不不女女木木在在那心里玩嘞，耍的阿你手边没？车票就拉的很厉害呀，三港大半年撇白嘞。这当天没当天的话，谁家个人委员，三个人的奶奶，车票他来讲没在那边嘞。这长途面车，阿陈他妈个拉那样嘛，三天到前谁给我们推那样嘞？他们偶尔是也把给我们家看那烂钱嘞。把票路来动的嘞，阿多少嘛嘞，抓都抓到嘞呗。第一天嘛了。铁路上人呢，不往庙内里查嘞，那不往嘛所以喏，我也有啊，但奈查了没么听。怕将来懂得嘞，是呀，他们我很偶然碰见来吧。铁路表来了，碰来得卡，说说啊，某人那面啥，先宣宣保安人那面突破那边，因为嘞变大嘞，这打叫嘛嘞帮你嘞，啊打得出，他谁呢都查见撇把嘞。叔叔啊，阿达安安骗你嘞，格拉那要比人家少没多嘞。哥哥，都罗拉不比的沙道丢地台没他来查吧？人家都罗拉有咯，阿鹏奥比地台那偏比来查不？都罗不让么三门的，老太不为么好找？地台所言，倒也有话来帮么好么么听？倒也有嘛是这块股，可有哪位姐看？姐来那是么好找呗？推养路你眼里吧嘞，哎那么热，明明路嘛搬来了三道的哦，谁家来唱三道家话嘞？说来的小么热，端了楼上的家的路面嘞，说来嘛宝妈说个啥呢嘞？隔里路把冷面来呀吧嘞，不路来冻得嘞，等到路冷面有呢，早冷的家特别家话啦，怎么路你要过走路偏嘛不？明天刚走到南部的陈明兴路三路刚一啦。这条路嘛，三道的送来帮人家路，看伢路南部的他们很牛，没啥别包。
Saya bawa mati time tawar. Tiada pihon pelai do, mana ada cek pihon tawar. Ini upaya untuk tawar. Nampak ni yang sah pihon oleh. Nampak awak ini mana terlalu banyak mimpi mara. Pihon pelai jeka, mana aji mata mianye. Sedangkan ini mata ni luar belu. Siapa pihon suka ini upaya untuk tawar mianye. Ini nama ro. Siapa yang hendak siapa jauh do. Tiada yang jengin ini de. Luar dia kau lenyai layar de. Lagang luar dia, ada sangat ni lawat asyik dia. Mana mana belu kau tu le? Tambah suruh mian tiba lumiu la. Hau de, mian tiba agak mela. Mian hau de mau punya payah usah am lekwa. Jangan tiba kaba, tapi mian tiba mawen ni aye. Belu cang le, apa pihau pun bu. Ngaru aku itu aye diri we. Saya bawa mata cari. Berapa jauh dahle? Menanya. Tapi saya bawa mata nya. Ebi cari bono. Nya bapa mampir jauh lai. Bapa mampir bawa gua papi lole. Oh, bapa mampir bawa jenuh tua rame. Mengaruh siul aje. Saya bawa lagi tambah ye. Jenuh laya mesuare rojau cabe. Aku ti berani jodoh lai luyo. Pernyataan apa asalnya ramai tu yang tahu. Tapi bos saya, cemaru pernyataan dia aku jauh ni ada cawar. Lepas dia ni yang suruh, dia lepas tu pergi sungai cemar bo. Di masa yang dia cai no, banyak yang jual cemar be. Erama, aku betul ada tahu cipu mah bo. Siapa rumah malu muri ya? Kedai tu suruh, luar yang ada cemu pihat lo. Tahu suruh ni. Lude yang yang suan sang nenek ayah cemah hok lah. Kau saya mah boh. Tada, dek dek sang ribu ye. Siaga cemaru ni le suan lai ke malah. Suan gan pekor esui no, lai ke boh gue melihau. Pekor warai siaye. Apa wale? Siaru tu je ne ati tashi warai. Dilo esui no lai ke mame. Meni nyaro yau sa nyamu. Ati ne tay matu lai boh. Aku duriya ni. Nyajang lawi sura, peni ni mesu toko kura tuja ma ameme. Seja wa seya, alon tadi wari aneta ni cha piro. Mangtin jo, mi tegi eye e piro, ngabadi seyin sang pime. Nyena bayan chen yao lare ka, nare ma su suwa wa odan te che cha lai bi lenu lare. Papya da le, mutu te ye suay doa vi, mutu te ye win suay doa re, pe ma suay a le. Chanaru ni ya bay na lu, Tosan aku tuan biro, apa apa tuan ni rong. Peluji dekau sana biro, mudo suai kau tuan, cerita bahawa. Tahu tak mending jauh le, mienya lene itu milih shubi, hari ni aku tuan cerita, mienya macam ni tu juga miao mienya bi, tercakap bahawa mudo ya bahawa. Sampai ni tu juga miao dah tu lai sama rong. Nampak ni mana mule ni kahle, ni bawa insang lai lai sahui ciao. Chongdo taku asa nama ti song ni ne, mudu alang tui lai sha ware. Alang ma ma ko ni taap chepi, tui gwa diya alang ni ma ayn to ni de. Tawta minti zwa alang un sui len ji lai do, lewin tawai ma atari ma shiro we, le zang ju miya bin po ni we. Le zang kai pao thara we, palu tatawa miu le mati o. Tatawa ma wu sa ya, chan hom ye lai de. Chao yong ne du le palu tatawa, mudu sui ko toa vi ta lai da. Ngah tadi biru cari aku lupa ara, si makang siapa? Bawa pipi di nato way ma, makang suwari si ni ar amme. Jenaruh belu selalu yang kau melihat siapa? Di saya bawa tayar tayar nebi seni naja me, biru ma suara wenca me, kau melihat siapa? Saya bawa we tanya saya lai cawar. Takkan yang jorai ka? Tu ni malam kau ma ini de. Tonari ka tu jobha ku tukan la ka, atan tu tu ne ko lai de. Saya, pale tonari, hu ma zi bao. Saya da niya ma cha ta re, cha balu kao pia zi tuku ba. Dao ta mien te jo lan zi lai de chi ma, cha balu kao pia zi am nye long pu la re. Tapa ka hao pa zi pini bi, cha da pa ka ni yao miya tuan ni de. Amang te ma zi ye, nye long ni ni ye ye zi ne, lan zi ni dilo si ni wa re. Biro besar bau kali pun lah, atau mah asyik ni tuan itu tanya dah mula yar eh. Air cemawi mula tangan terpiah-piah kelabu.
ยาดองแค่ไหลตายเลยมีจีเกตมีอันนี้เลยตัวยามยาล้งเองก็เล่นมีเนียเอขณะจ้ารอยาดองจะเพี้ยเพี้ยแค่นี้เลยเจ้ามีลงจี้ยาดองมาขัดต่อไปตัวเชี่ยเนียวใส่จีนี้เป็นลงยิงแต่นี้จ้าเอแต่จ้ารอเปลี่ยนผิวทั่วลาบีมีล้งเองจะมาจุดทั่วลาบาร์เอไอ้หนาวเปล่าเชี่ยล้งบ่มาเว็บเปล่าลาบีเต้าตาเหม็นเทียนจ้ารู้อ่ะบอกชาลาบาร์เอเต้าตาเหม็นเทียนจ้าก้า ตรงนี้เล่นมาตัวสี่โบเล็กเล็กแต่พักกูสู้กันท่าวะเอมีจีเก็บประมาณนี้นี่เย่เย่มีลงจี้ฮะลูดิอาเชนเสียประมาณเพียงไว้กันไล่หลังจีนี่วะเอตรงนี้อารมณ์ยังสิไม่ทาราจ้าที่ที่ช้าๆมันมีลายอะไรไหมเท่าตาเหม็นเทียนจ้ารู้อัติชามีลายอะไรแล้วก็ยังมีลงอ่ะมีลงตรงนี้เต็มมาตัวไปนี่เย่เนี่ยเบอร์มีอาจีตรงนี้ตัววะเอ นี่เย่เนี่ยมีลงจี้ฮะลูดิอาเชนเสียวไล่หลังจีชูเนบีอาจารย์จารีค่ะกำเบียจีเสียวเปียมาตัวเราไปเสียเอามาชาทาร์เอเจ้าปงเสียวเปียงไว้ตัวเอเนี่ยลงจี้ฮะเจ้าปงเสียวปงมาต้องรีบมีเปียงไว้ไล่เด็กค่ะเจ้าต้องจูบเปียมาอาจารย์เวลาตลอดเราชาลาเอเปียงเจเนี่ยเจ้าต้องเนี่ยตัวเนี่ยเนี่ยตัวเต้เส้นเนี่ยเชิงว่ามาตะกั่วกว่าเนี่ยอาจารย์เนี่ยปวดทัวร์ลาเอ เจ้าเนี่ยก็เช่าแล้วเนี่ยก็แหละกูเนี่ยก็กูสามีเลยค่ะเจ้าอยู่ข้างพี่จีพี่ตัวมาเลยเท่าตาเหม็นเทียนจรวดเลยอะเจ้ามาเผยเก่าเนี่ยมีเงินเช่าอาจารย์ชวนเหม็นตัดที่เหม็นใจอาจารย์จารีก็อู้เก่ามาชี้เลยเจ้าอยู่จีฮะอาจารย์เวลาตัวพี่ค่ะตลอดลงในท่าอะไรเฮ้เท่าตาเหม็นเทียนจรวดมาที่เรื่องเป็นมีเงินเช่าพาลูกยามมาตีพี่ในบ้านเอ้ยไอ้ใครมาเบ้ เสียเอาไปมาเช่นนี้เขาเพียงเจ้าอยู่จี้ตลอดลงในพิลาบีเสียไปกูเช่าลาบาร์เอขณะจ้ารอเจ้าอยู่จี้เสียนิวเช่าลาบีเช่เดผู้กองมาชี้ไปไหมเจ้าอยู่จี้ชี้แล้วสารยาแต่ชี้ลู่เดียวลู่ตัวนั้นลู่ชาในมาเอเจ้าอยู่จี้เสียเอาเช่มาแต่เจ้าเช่นนี้ไปมาชี้แล้วเจ้าจี้เสียเปล่าเล่นจะลาบาร์เอชี้เดเพื่อเสียเปล่าเนี่ยจะไล่ตานเอเสียตะคุหลงเตะเตะตรงตัวเอ แล้วก็หนูเทมาจะลุ้มยาแท้อาทิตย์ต่อมาพี่ไล่หลายก็ล้ามาเจ้าลุงหนูตะโกนลงตรงเยลี่ชิบาร์เอจีเนี่ยมาเป็นกองเบียเจ้าอยู่ที่ฮะเสียบบ่เล่นแต่ลาวาร์เอแล้วก็มาเท้าจ้าเหม็นเทียนจรวดแต่สีเอเนียนยาวลาบีอาจารย์เจ้าเนี่ยบาร์เอปีรอมากองเบียจีเสียวตีอยู่ในเช่าตัววาร์เอแล้วก็ยังลีเจียงเจ้าเสียตะโกนลงเตะเตะตรงนี้วาร์เอกองเบียจีอันนี้อยู่เช่าเด็กค่ะและจีนับแผ่นเนี่ยเก่าอยู่กัน เลยเป็นบ่เก่าแต่หลายปีไอ้ข้ามาเป็นเจ้าบาลูจี้ฮะขณะกูเนี่ยผู้กองพี่ส่งตัวมาเลยประท้วงตัวกองประมาณเพียงไว้นี่เลยยังลงนี่นี่จี้อะไรมูลานี่อาจจะเต็มยังลงอัดเวียงเพียงวันตัวไปเจ้าบาลูจี้ยังลงเพียงตัวเอกค่ะแต่สิ่งที่ยังประมาณลูกชายตัวไหนบินเอาแต่จะจิ้วจะเพียงเพียงและจีนับแผ่กูแสดงกันเจ้าตาเหม็นเทียนจะรู้เสียวแต่ละเพียงมาเลย แล้วก็มาแต่สิ่งอื่นเนี่ยลุงยานี่ก็ชอบตัวเพราะจะจู่สว่างกว่าพี่กันแต่ยังเช่นไรเนี่ยจีสุนีว่าเองเจ้าลุงเรียนอินเดียไม่เปลี่ยนในนายบีเม่สามีขมยามารอเจ้าลุงนุ่นจะเสียสละตรงเรียนเสียเจ้าบลูจี้ยังแล้วก็ส่วยบุหันเจ้าไรเด้อไอ้ใครเสียจีตัวแรกสักกันนี่ยังมั่งเอาคะแนนท้าทายไรเด้อเฮ้ไม่สักกันไปแล้วจ้าเลยคุณน้องสบีกูเนี่ยกูเปลี่ยนตัวมาอยู่ละ เสียดีตัวเสกกะแต่พี่น้ามาชาทาร์เจลงเนี่ยจำเป็นบอกแต่เพียงเพียงย้ายชาเลยอ่ะเจ้าบลูจีมาเล่นแต่ชาน้องส่งตัวไปไอ้หนาวอู้ก้ามูลานี่มาเปลี่ยนชาทาร์เกไปเสียเอากูเส้นพี่เลยอ่ะเอากูชอบดอกเจ้าต้องเนี่ยแต่ชาสีเปลี่ยวใจไปหนาวเจ้าต้องบอกเปลี่ยนเพื่อตัวไปไอ้ข้ามาเจ้าจะไม่เทียนจอรี่ฮะเล่ไอ้เนี่ยมาท่าหลังใจมีเองกูมีจอมปีเปลี่ยนใจท่าเลยเถอะค่ะ ก็วันเสาร์เลี้ยงชาลาบาร์เองเจ้าบลูจี้บลูอัตตาเวลาเลยเสียใจเจ้าโยการอัตตาเชียร์ลูดิยังลูเป็นลูกชายในมามเลยแต่ส่งตะคุอแม่งไปโยกาจังตาอะคุลูอัตตาเวลาเราพี่มาบอกลูดิยังโยดิยังตีตัวพี่เขาเช็ดเช่นพ่อเวลาไปลูดิยังลูให้มาเปลี่ยนนิ่งในนาวด้วยบุเรอาซาจูรากาเลยไปจะน่ารู้ใจไม่นิ่งในใจเลยอุบังกาเลยเปลี่ยนไปบาร์เอง
ฮะเฮ้แต่บ้าลาลีกว่าเสียจีโร่ดีเสียบ่มาหน้าไอ้ตาเป็นหน้าเชื่อไปเลยบ้าพี่ลูกมีอะไรกว่างั้นเราไอ้ตาหน้าเชื่อไปบ้ามันมาเพี้ยจ่าเอ้าเสียไปดีเสียบ่มาหน้าไอ้พ่อที่ว่าก็ลุยไปแล้วอยู่ไรตามเขาล่ะอีเขาเจ้เมียบลูตีนี่อะไรที่ว่าลูกมาเชื่อใจลุยอะแต่ยามาลูอัศจรรย์มากกว่ากันบ้าตียาสุลาบาลา ฉันว่าเลยไม่ติดอยู่นี่แกมาลุยลุยหันจ้าไปจ้านี่ได้ไปไหมย่าเฉยยาวเอ๋ตัวเรตัวเป็นไงแข็งจ้าเอ๋มันนั่นเลี้ยงงานนี่มาเปลี่ยนอะไรจ้าเอ๋ถ้าเช่นเมียบลูตีนี่อะไรฉันว่าลุยเดียวป่ะฉันว่ามีบารุตับปีแพนทารุที่มาเนียร์อะไรป่ะถ้าเช่นที่ว่าก็ลุยเจ้าเหม็นตีเดียบเปลี่ยนเสียมาเอาแต่บ้านเอาไปก็ใส่ไม่ชาติลุยแต่เช่นจีวีเอา ลีดันตุ้นเนี่ยพี่ว่าเลยเจ้าก็ช่วยจอนชวนลูกอันนี้ตัวเองเลยมอสเซ่เชื่อว่ามานี่ทายจ้าตัวเรียนี่สัญญาแค่สุเรวิจัยมาคงต้องยากเงี้ยแค่จ้าเรแกมาตียาล็อกกันเงี้ยตามยาพี่บาร์เรนี่ข้ามาลุยอัตุเน่เจเน่เจเน่นี่นายจ้าไปไหมยากข้ามารอไม่มีรูปผิวเกตมียาวิจัยขยันเลยจะก้มมานี่ทายจ้าเรจะดูยารอยากใช้มาลุยเอาเพื่อนเสงานี่นายจ้าเร แล้วก็นัวอากูตัววิจัยจีมาตุ่มยามุตุ่มยาโลกคุยหน้าจีเวตายเรื่อยอภัยไม่เพียเพียพี่อ๋องสาดเอาเชียวขยายเลยแต่จริงตีด้วยเลยมาปีเวแล้วจะเป็นเพียงโบราณปีเชนีใจขันใจอะไรเงี้ยจีเสียท่านเองเงี้ยขันในตุ่มยานเองมาช้าละเปล่าท้าพี่ที่ว่าก็ลุยอ่ะจะช้าละไรตุ่มยาโลกขยายเจ้าบรรลุยอดเชียวเลยตุ่มรู้เป็นสิ่งมันท่าละ ที่เจ้าบลูโยจีอารอตุลูโลทารามอบเอาที่เจ้าบลูโยโกตุลูเรามันนายโลอาซาแค่นี้จ้าตีเลยแต่พี่ไม่อ่ะที่เจ้าบลูโยจีจังก้างอังตีเลยปอตีบาร์เลยฉันว่ามีบาร์เลยเนี่ยสวยมิวริวซาบยี่ไรจ้าเว่ไม่ตีเวชีบามละแต่พี่เปียวเปียสามเอาเจ้าตาเหม็นเทียนเจ้ากันเปียวใครโลแต่มาสุเรตีเป็นลุงเอเลียเที่ยงพวยยาจีกวยพวยยาอภิเปียลิวเปียวเปียบาร์เลยแต่บ้าเอ็มบีบาร์เลยอ่ะ ที่เป็นเนบมาชีเร่ชวากลิตยามาเพียบีโรซีนวนบาจาวาเร่ตอนนี้มารอฮิมาวานาประกาศจอดยองอารุยาวเคเร่อารุยามาช่วยเงื่อสารีตอกลีปอมยาเร่อารุปาดมียาคงเพียสิริโอเล่เพียวเรซีเนเวลัยจาเร่เมนูที่มาเซซีเน่ลูกแก่ซาตองนิเมซาอารุเน่คงยังคงเวตข้าวลาดอไลเคจาวาลาสวยกันโนแต่บ้าเอ็มบีบารียาชีดมียาเพียสิริโอสู้สังบินาว คงยังไล่เขี่ยใจมีตาสุดต้องยังเทศีราจาวจำบาลินไล่เขี่ยเองไอ้จริงอ่ะจำบาเส้นในตาสวยน้องสาวน้อเสกเห็นชาวเขี่ยผู้ดุริยางเลี้ยงพี่ข้อสังเกตลาราจาวโมเสสเชื่อว่าชาวลาเร่ชาวเร่ยาวเด็กค่ะชาวตัวชาวตาเรียนยงพี่ลูกเสียบ่มาเป็นลายยาวเด็กหัวจาวเร่ตุรุพยานลวนเสียวลาชาวเก่าลาเรียนต้นยันตะกังพี่พี่ตัวเร่ ปัจจามารอตัวกังเวนสวยเทนิสเอาผู้จูซาบีเมชวาเรมาลาปูเรซาเต้าดิวซาเต้าปิยานเอ็มซาวนางพิลาบีอาโลเอียบอตัวจาร์เอติโลเนลาเรตัญญาตะกังเปียวตัวยาน้าซงเช่ากองสลองกองตัวรอเออริกาอาลุงเจ้าแหลมบีทูนิยามาทรัพย์วิวจูซาจาบีเมแต่ยังมามาลงไหนน้อลาเรกองตัวเอริกาดูรีเตียงพิเตียงอัตตะแข็งจาร์เอเลบิโอไกเปียชาบี ตะโกนอสวยามยานเอ๋ชอบเยี่ยมเสียงเดียดตีสงจ่าเอ๋ไอ้ข้ามาตัวเราเกมเมตัววิ่งเรียบว่ากูชอบเข้าใจเลยทวีบุจจามีเมฆแกมาตียามยาช่วยมือทารีอาซาเต้าเดียวซาทามิโลอเป็นตัวนั้นลูกเพี้ยขามาเล่านายจารอเบ้แต่เนี่ยเอาแต่ยาวเจ้าบาลูอาซาแข็งใจยารอน้องสงจามาเดียวแต่เจงเอโร่เลยจามามากรีเอเยี่ยสีเดียวยาซาเทเลนเจ้ามือเพี้ยขา อ๋อเหงาเจ็บปีเชื่อเดียวชอบปีเลยอ่ะไอเนี่ยมันไม่มาจีเดียวกันไอเงาขอท้าพี่หรอจนเดียวตัวเผยใครสิบาร์เลยแต่เช่เมียกันกังลูอัตเตอร์เชนีรับบ่ที่ว่ามันเนี่ยร่าพักกังสู้วันนี้มันตีเลียนเนี่ยทับยิ้มมันจูซาวละที่เราบอกเสียเองทับยิ้มเมื่อที่ว่าเนี่ยไม่กันลูอ่ะมันตีไหนเมาเจียมีดาบไปไอลูทับยิ้มเอง
พ่อเจ้าตะโกนลงสบเปล่าใช่หน้าบาร์เองแต่มากูบ้ามาแต่ยังแต่จะดูเปล่าบาร์เองแต่ยังเอาห้องอยู่อัตบาตะโกนลงพี่นั่นนี่เลยน้อยอ๋อปลุกในสัตว์ดีเลยพ่อเจ้าปิวซาจะเจ็บปัญญาหรือเต็มไม่บาร์เองฉันว่าพยายามแต่ยังแต่งงานจะนานต้องมาเอาใส่เทียร์ยุสุนิโอเต็มไม่รู้ไม่ยาวเอาไอ้รู้ไม่ยาวเลยใช้แข็งเปล่าเนี่ยใช้แข็งมาแข็งยาวที่รู้มาเก่ามันตีเลย ไม่สั่งปัญญามิวรอไปดรอมามาเตียวเจ้าตาเหม็นเถียงจ้าไอ้ช่วยเงยดีบีเม่ป้าตาอีบอกมาชงจีมูชีบีอดีตยาเสียแต่เบาใส่เทมาชี้จูมีวายอะคู่เสียจิโร่ตัวปลุกมาลุมยาลุดรอตาเรียบเช่นใจเสียรัวที่ว่ากันลุลุนายนาบ่เนาะที่รู้ส่วนเสียจิโร่เปลี่ยนจะโน้วตะคาร์เรคอตาบีบาบยา จะโน้ตีว่ามันมาช้าไงวะเนี่ยนี่กินไปส่วนตัวนี้แสดงแค่ยังไงย่าเฉยยังจะโน้ตยังเทนได้ยังไงใกล้เจ้าเสียก้าวหน้าไปแต่เราเลยจำนี่วะเนี่ยจะมาเองมารูปยังไงมิวว่าจะไปขอตัวมาไหมที่เก็บไว้ว่าล่าเสียจะโน้ตวันตาเลยตาเสียเองที่ได้ส่วนจะโน้ตวิจดออกมาปะเนาะถ้าเธอลาตมีอะไรเรื่องตาสานี่เลยเจ้าไปรู้ที่เจ้าเลยเปล่าวังกว่าจะโน้ตเลยที่ว่ายังมา ตัวรูปเจ้าหน้าเรื่องที่ยาราวาเสียที่รู้เสียเองโมเสสเชนชวนลูกมีด้วยนี่เด้ช่วยจงชวนเองวันนี้มาเว้นยามาอะคือปลุกยันน่ะต้องลูกคนนี่จ้าเร่ตีลายยักษ์ขันต้องนั่งเสียวเร่ตีลายยักษ์ขันต้องนั่งบ่มาเสียเด้เจ้าต้องเจ้าเขยเร่จะช้าเนี่ยมาเสียเด้เจ้าต้องเจ้าเขยมีอะไรมาดูบ่าวเจ้าส่งลูกคนเร่เจ้าต้องจีนยาสินี่วะเร่แล้วก็ต่อตามยาเร่มา ต่างสองเจ้าสองชีสองมีสองเจ้าสองมีสองชีวาเอเสียข้าตีละต่างบ่มาเวต่างสองลุตแต่แม่ท่าจ่าเอเสียข้าไว้สาสองจีตบตีสาสี่เดทวยแลนบ่าวปกุเรียอะไรต่างบ่มาสักแค่จานนี้ทั้งอ่ะแต่ที่บ่าวแลนเซนิวจริงจริงเป็นลูกเขยจ่าเอแล้วก็หนูอะไรต่างบ่มาถึงอ่ะพี่มียาเสียงสี่นางเกจ่าเอถึงอ่ะพี่ ทวยเบาแล้วใช่ไหมยาสวนอาจูบอยู่ในแล้วใช่ไหมพี่บ่ายทวยเบาจ้าเลยไว้สาสองจีเตปติรัวถึงอาบยาเรียกค่ะปัทไทตุ่มยามายาสีบุชีเวปีรอเจ้าสองตรงจีจะตรงพลุโยตะเพื่อพันเซนบีแล้วก็เย็นยันลงตะลงเนี่ยมันเทตางเกจีปีรออะไรต่อมาทัดตัวเกจ้าเลยอะไรใช่ไหมพลุโยจีอาเทตางพี่จะคุยจังอาจจะเว้นสามพี่เนี่ยเว ทุกดาวมีสิ่งเล่นมาบีเจ้าหน้าตัวเร็วพันซาเลชีเลยตีลายยักษ์ดาวยาอินยันเนี่ยวิญญาณเต็กโคจ้าตัวไรไม่จ้าขนาดตีสงจารีกาอาจารย์ตีตัวเรียไอ้ดาวมาตัวใหญ่จ้าเราอาจารย์มาตีตัวเรียกาดาวิญญาณคูน่าจ้าเอที่รู้ยาอินยันเนี่ยวิญญาณตัวไรเจ้าไม่รู้ว่าพันซาลูอาจจะเสียเนี่ยไม่เปลี่ยนใจเจ้าที่ในตัวของไอ้ดาวเอเชียจะพามาทบีนาเร่รู้ได้ยาวยาวนาเร่ ทุกตัวจะช้าตัวหมอบ่าวเว้นเงี้ยประเดี๋ยวเอาชูบีทวีปีนาเร่ท้องซาเป็นเพียบไปท้องซาเย็นนั่งมาเขาเพียดีกันไล่หนีลุลูกอ่างพี่เน่ตีลังจะข้างต่างหูช่างหลังเขยจะมาไอ้ตอนเช้าเด็กค่ะนั่งมาตะกอกไล่หนีเด็กเขาเพียดีเลยสามไล่ตัวบ่าวทำไมไม่ตื่นนี่เน่ตีบีมามันลุตตาเว่แต่เว้นนี่เจ้าไปรู้เลยเช่นเน่มาชูมาละตีสองตัวเร่ เจ้าบลูอ่ะละก้องสีมาแบรนด์ยาวชูกาฉันเองยังลงจะพาตัวเองตัวนี้ทลายไปเอริคามาเวเจ้าบลูเล่ปมอ้วนทลายไปตีลายยักษ์ขันต่างนิ้วช่องหลังเรือเนี่ยเล่นสนุกพันซาไปที่นี่ตัวข้าตีลายยักษ์ขันต่างอัจฉริยะสิ่งที่ช่องหลังไปสุดตัวเนี่ยเจ้าบลูจิวพันซีบูจูซาไปเจ้าบลูอ่ะเลยเสียยี่ปีเหนียวไม่ใช่นายมันตีโลต่างบ่มาเส้นพี่เลย เสียเลยสีเราไก่งาน้ำมันไหลไปหมอเสฉวนนี้มายังมีจีเอาเยอะเลยค่ะเจ้าบรรลุเสียงการแพ้มีตัวไปสีแดงเหมือนตีลานี่สีนทาร์เอสีแดงเนี่ยคู่ไปยาเขาจะเจ้ากูจะเจ้าพี่ออกมากะจะกูลงอภัยไปจูบเปียกเปียกสีตัวเอเสียจีอาตัวลูชีเดไว้สารีทางเกเดพี่รำยามยาวตัวบัตรทารีมีลงตาเผาอยู่ตัวเกเป จะเนี่ยมีลงจะพักกูรอดีใจทางเกเรนาไปมารอจะรับยามยาลมยามาชีเอเจ้าบรรลุอ่ะ
วันนี้มีลมประมาณเท่ากูเจ้าไปไปเพื่อนเนี่ยขณะกูใส่ไปเนี่ยเปลี่ยนเส้นไหนไปหรอลูนั่นจะเลี้ยงเนี่ยเพื่อนสาวไหนมาเอ๋แล้วก็ไปไปเพื่อนทารีเสียอันนี้มาเป็นนี่ไปหรอแต่ยังบอกยังเอ็นยันเนี่ยลายเอาเต็กกูตัวเดียวนิ่มยุ่งเนี่ยเพื่อนสาวเลี้ยงชิวาเอ๋เอ้ยเจ้าไปรู้จิ๋วตัวเดียวเป็นยังส่วนไหนเลยไม่นายเจ้าถ้าเจ้าจะช้าแต่เนี่ยเจ้าหลานเอ็ดเดียวเจ้าหลาน บรรลุสารจุบุเอริสยาโกเวลันยงปีจาร์เอ็มเปียวมาเวอาจารย์ส่งตียาโรเร่ท่านพี่เจ้าบรรลุเยี่ยมยงจะพัฒนาไว้สารโซจิริเทตากันเร่จะรับยาเรียมาชิโรบอโอเคเสียดายเอาพ่ออยู่ตัวลูกมาชิโรบุลูกพี่เดินจ้าวเร่ท่านพี่ลูกเดียวอยู่ลาเร่ปรามยาโรตุเยี่ยมยงจะพัฒนาชิโอมาบอชิวาเรเสียใจ ไอ้ที่ปรามยาจ้าบรรลุเจ้าตั้งวันนี้ละวะผู้บังคับจู่ๆมาไปยืนจู่ๆปานลากี่เดือนห้าละป้ามาเรื่อยๆไอ้ที่บรรลุข้อพิจารณาไปยืนจู่เนี่ยป้าวันทารายจ้าไอ้เราทั้งลีดออกมาพยายามแต่งลีดแต่งทุ่มมีเราเจ้าบรรลุข้อบอกเสียงมึงเนี่ยพิจารณาเลยเดไอ้การยิงตั้งนี่เลยยังมีจิตคุ้มลองลีดยันตายเลยตลอดตัววันนี้สุญญ์ตัวเองปีรอแต่เนี่ยมาอัตนาจีนเห โอ้แต่เจ้าเลยยัยมาลูกบ้านเนี่ยมาลูกบ้านเนี่ยตะกุชันทับไปบ้าที่ลูกอ่อนไปไหมเสียจีตุระสักกะสีมูดิโอผิวจ้ามีผิวชานี่อะแต่จารุมีลูกนับแปดที่พี่พูนอะไรแต่พ่อมาบ้ามาไม่ใช่เลยเขาไปจีพี่เนี่ยไปรอเจ้าเนี่ยแต่พ่อมารออันนี้ยังประมาณจะลงหัวด้วยอ่ะลูกเสียจีตุระสักกะสีร้านเนี่ยก็ทอดอยู่หลายบาทเลย ไอ้กับป้าวินเจนต์เนี่ยมาอาจารย์นั่นจีเนี่ยออนไลน์แต่งจิ๋วอารมณ์จ้าเลยยาเร่ที่ลูกอาจารย์จีจ้าเลยยาไปเรียนเอามาสอสอว่าจ้าเนี่ยยาเร่สูสูเนี่ยอาจารย์นี่เลยแต่พี่เปลี่ยนเลยยิ่งแต่ตัวบ่ายเสียจีตุระสักกะแปลงยาวโตเต็มปีนาวต้องดูรีโก้แลมปีไรเต๋อเมื่อกลิ่นรุ่นนับยาโยทัวเจ้าตัวเนี่ยแปลงยาห้องมอชิบ่าวห้องบ่ายเสียจีที่ลูกส่วนยิ่ง เจ้าตัวกูยี่เปียจูนนับปีบอกว่าอากูรู้อากูยี่เปียจีสุดจะมาเรียนเสียใจพ่อมาไล่เดทได้เสียใจรู้ตัวจีจะมาเรียนเอาไล่เขวไปขอไว้ก็มาไปกว่าไล่เขียมาบอกที่รู้เปียสุก้าเจ้าบรรลุการเปียจูเล่นจีไล่ต่อแต่ไม่ใช่เรื่องละยังรู้นับเพื่อสลองไปในวัยแต่ก็หนูคิดสักผู้ด้วยเปียสีเปียสียาหรือตีนิจ้าเสียช่วยมาลุยเจ้าหน่าย เจ้าเจ้ายังไม่มาว่าตัวเมียเป็นแต่เช้ามาเลยสร้างต่างอธินันยาปาลาจาร์เองจะมารู้จวดดูจวดตาเรียเสียจิตรู้ลางกระโดดจาระบ้าจะมารู้ไม่มาเขมีเอ็ดเจ็ดเดียวเจี๊ยบีบ้าเมนูอารมณ์ปอมาเอ็ดเจ็ดไม่อยู่เอาอารมณ์ก็ขึ้นรอบาร์เองที่บอกว่าส่วนลมยาโพเลสุดทางไปบาร์เองมาเก้าเนื้อเสียดูเพ็บีเก้าเนื้อเสียดูจูซาบีมวยเอ๋ล้อกลางเงยตาบอกว่า อันนี้ส่งลมยาวจ้ามาบ้าเสียจีตุระสักกะพี่เรียกมาหรอแต่เขาหนูชูลาเรศสาวเต่าเรียวเสียผมมาลาเต็มพิจารณ์เองจะมารู้ชัวร์กันหรือไม่อันนี้เจ้าเล่นยาเลยเจ้าบรรลุจิ๋วเต่าเต็มเชลเลนปีเกเรตัวจีสุดจะมาเรศเสียจีที่สาวเต่าเรียมาอยู่ตามเส้นเลนลาปูรำเข้าเบาจะมารู้ช่างพื้นทารีกันเส้นเนื้อสาวสาวเรียบเชียบไปและแข่งปีบาเสียจี ตารู้ตารู้ตารู้อันนี้ตายอยู่ยานี่อาเซียนเนี่ยสิ่งที่ต้องไว้มาชักคู่เราเลยจีนูเชมีมูรีเจนันตัวลีบาร์เราเลยประเดี๋ยวนี้เช่นเราจะทีมาเลสมาเรียชานี่กามิอาสแลงกามิอาสอทอลินเตนเซปิตัวมาเพียบไปอากุลมิโออาบินาเซเนตัวเลยจีนูยาจีเตมาเรเช่